NMD channel ကိုနားဆင်အပင်းနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေစိတ်ဝင်စားစရာကောင်းတဲ့ပရာလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးသူမော်အေဂရီရေးသားထားတဲ့ရွာရဲအလောင်းဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ရှင်။ခေမာရွာအလဲရုံမတောင်စီရွာလေးတရွာဖြစ်တယ်လို့မြို့နယ်နဲ့အလံဝေးလာတာကြောင့်အပြင်လူအယောက်ပေါက်နေလာတယ်။ရွာသူရွာသားတွေကလည်းအသိပညာဗဟုသုတနေပါလာတယ်လို့မီယိုးပလာရာလုပ်ငန်းတော်ထံထင်းရှားစေးမြစ်ရှားတဲ့အလုပ်တွေသာလုပ်ကင်ကြတယ်။တချို့တလေမြို့တက်အလုပ်လုပ်တာရှိပေမဲ့အရေးအတွက်ကတော့အလွန်နေပါလာတယ်။ခေမာရွာနဲ့အနီးဝန်းကျင်ရွာတွေမှာအနည်းဆုံး9မိုင်ခန့်ကွာဝေးတာ။အဲဒါကြောင့်မလို့တီးခြားရွာလိုဖြစ်နေရဲ့လေ။အင်ဂျီတရာကျော်ရှိရဲဆိုပေမဲ့ခြံကြီးကကျဉ်းနှုံးလာတာကြောင့်ရွာကြီးလာတယ်လို့ထင်ရတယ်။အင်းဝပရှင်တပါရဲ့အမျက်ရှခံရတဲ့မိဖုရားတပါလာရောက်ပုံဆောင်စခန်းချရာကနေရွာဖြစ်လာတယ်လို့ပြောကြသလိုရွာနဲ့မလန်းမကန်းတောင်ကုန်းပေါ်မှာတော့ကြီးမားတဲ့ကြောက်လိုင်ကူကြီးရှိတယ်။အဲဒီရဲ့လိုင်ကူထဲမှာမိဖုရားရုပ်ထုတစ်ခုရှိတယ်။ရွာစားနဲ့တန်ကိုကင်ထားတဲ့မိဖုရားရုပ်ထုကလူတယောက်ရွယ်စားရှိပြီးတော့လူသားတယောက်လို့ထင်ရတယ်။ရွာထိပ်ရွာဝင်လမ်းဘေးမှာတော့မိဖုရားနန်းဆန်ကရာကျွန်းနန်းလို့ခေါ်တဲ့အိမ်ကြီးတစ်လုံးရှိတယ်။အေးရဲ့အိမ်ထဲမှာထူးခြားတဲ့မိသားစုတစုနေထိုင်နေအဖွားကိုတူသူ့ရဲ့မိမ၅ဦးနဲ့အိမ်တော်ဆောင်ဦးအက္ခါဆိုတဲ့အသက်60ကျော်အရွယ်လူကြီးတို့နေထိုင်ကြတယ်။ရွာတကြီးအပါဝင်ရွာသူရွာသားတွေကအေးရဲ့အိမ်မေးရလူတွေနဲ့မပတ်သက်ရဲကြအောင်အလွန်မှကြောက်ကြတယ်။အိမ်မေးရအဖွားအိုရဲ့မိမ၅ဦးကတူတူအသက်ချင်းရလဲမကွာလာတာကြောင့်ရွယ်တူလူဖြစ်ပြီးတော့အလွန်လှပကြတယ်။ခေမာရွာထဲမှာရှိတဲ့လူမျိုးကာလာသားတွေကအေးရဲ့ညီမငါးဘော်ကိုရောင်လို့တောင်စိတ်ကူးမရှင်ရဲကြဘူး။ညီုံနဲ့တောင်သွေးပြက်မတက်ဖြစ်သွားကြတယ်လေ။အဲ့လိုဖြစ်ရတာလည်းအကြောင်းရှိရဲ့။ရွာသူတွေတေးမဲဆိုရင်အဲ့ညီမငါးယောက်ထဲမှာတဦးဦးကညနေနေဝင်မိုးချုပ်စမှာတေဆုံးမဲ့သူရဲ့နေအိမ်ရှိမှလာရက်ကခေါင်ရမ်းပန့်ကိုလာရောက်ပြီးအဲ့လိုပြရနဲ့အိမ်တရလူနာဟာနေမကူပဲတေဆုံးတော့တာ။တေမင်းရဲ့တမန်တော်ဒါမှမဟုတ်ဝိညာဉ်တို့ရဲ့ကိုယ်စလေညီမငါးယောက်ကိုကြည်ဝါလုံးကဖိမ့်ဖိမ့်တောင်းအောင်ကြောက်ကြရခြင်းပဲဖြစ်သည်။အခုလေတစောင်းမုံလကွေညညနေလာတာနဲ့စောင်းဝင်စားအေးတက်ကစိမ့်စိမ့်လေးအေးလို့နေရဲ့။ယူမတောင်ကြီးရွာဖြစ်တာကြောင့်စီးနေနေရလေတပေါက်ပေါက်ကြလို့နေရဲ့။အိမ်မောကြနေတဲ့ရွာရဲ့ထိပ်မှာတကိုယ်လုံးနှက်ပြောင်နေတဲ့ခွေးကြီးတစ်ကောင်ရဲ့ဆွဆွဲငင်ငင်ဦးလိုက်တဲ့တန်ကကြေလောင်စွာထွက်ပေါ်လို့လာတယ်။ဟင်?အေးမီတယောက်လန်နိုးသွားပြီးတော့သူ့ရဲ့ဘေးကကလေးကိုဆမ်းလိုက်တော့မတွေ့ရကြောင်ဘေးကအိတ်နေတဲ့သူ့ယောက်ျားမိုးကြီးကိုနှိုးကကိုမိုးထပါအောင်ကိုမိုးရဲ့ဟင်ဘာရောအဲ့ဒီကကိုမိုးရလည်းအိတ်မုံစုံသွားနေထကမိခွက်ထွန်းစမ်းမိုးရအော်ပြီးတော့ပြန်အိတ်တယ်အေးမီကထထိုင်ပြီးတော့မိုးရဲ့ခန္ဓာကိုယ်လှုပ်ကကိုမိုးထားလို့ကျုပ်သမီးလေးမရှိတော့ဘူးဟေးအဲ့ဒီကမှမိုးရအိတ်မုံစုံသွားနေထကမိခွက်ထွန်းစမ်းအာအေးမီကရှိမှာပေါ့ကမောင်နေလို့မတွေ့တာနေမှာပါအေးအေးထွန်းလိုက်မယ်အေးမီကခေါင်းရင်းခုံပေါ်မှာတင်ထားတဲ့ရေနယ်စီမိခွက်နဲ့မိချစ်ကိုလက်နဲ့ဆမ်းပြီးတော့မိခွက်ကိုညှိလိုက်တယ်မိလင်းအောင်ရှာတာကြောင့်သူတို့အိတ်တဲ့အခန်းလေးကိုရှင်းလင်းစွာမြင်လိုက်ရှာရင်ဟာနှစ်ယောက်သာအလွန်တရာအောင်မှအံ့ဩလို့သွားတယ်သမီးလေးမရှိတော့ဘူးကိုမိုးရဲ့အေးမီရဲ့စုနှင့်စွာပြောလိုက်တဲ့အတန်ကြောင့်ကိုမိုးတယောက်ဘာလို့လို့လောက်ရမှန်းမသိအောင်ဖြစ်သွားတယ်နေပါအောင်ကွာငါရှာလိုက်ပါအောင်မင်းဒီလောက်ချင်းချင်းလေးအိမ်ထဲမှာမရှိတာအရှင်းကြီးဘယ်နေရာမှာရှာအောင်ပါလဲဟာမင်းရတော့ကွာမိုးကြီးကတယောက်ကိုဆင်းပြီးတော့ဘေးပတ်လည်နဲ့အောက်ဘက်ကိုရှာကြည့်ရင်မတွေ့ပါဘူးအေးမေတမီးလေးကိုမတွေ့ဘူးဟာဂိုဒန်ပါကြီးနဲ့လမ်းအော်ရင်အေးမေကလည်းချုံပွဲချောင်းငုံလိုက်တယ်လို့မိုးကြီးကလည်းတဲရှိတစ်ပင်ကိုခေါင်းနဲ့ဆောင်ပြီးတော့ခေါင်းကဖူးရောင်လိုတောင်နေရလေတမီးလေးကလာသားအရွယ်တစ်နှစ်တောင်မပြည့်သေးဘူးဘလို့လောက်ကြမလဲကိုမိုးဘလို့လောက်အောင်မသိပါဘူးတခုတော့ရှိရင်တကြီးစီသွားမယ်အင်းအင်းလင်မယားနှစ်ယောက်သာမိခွက်အုပ်ကိုယူပြီးတော့မိခွက်ကိုထဲကလက်မဆွဲပြီးတော့တကြီးရင်ကိုထွက်လာခဲ့တော့တယ်ဘလို့ဖြစ်ကြတာလဲငမိုးရဲ့တကြီးရမေရောမိုးကြီးနဲ့အီမီတို့ကသူတို့အိပ်ပျော်နေရကကလေးပြောက်သွားပုံကိုအဆအဆုံးပြောပြလိုက်တယ်တို့ရောင်မှာအခုလိုဖြစ်မျိုးတစ်ခါမှမဖြစ်ဘူးတာမရှိဘူးဟဲ့ကောင်ကလုံးစေရင်ကောင်းလေအကုန်လုံးအောင်သွားခေါ်ဟုတ်ဟုတ်ကဲ့တကြီးတကြီးရဲ့ဘေးမှာအိမ်ငိုက်နေတဲ့ငလုံးဟာတကြီးရဲ့ခြံထဲအထွက်ကစေရင်ကောင်းလေကိုခေါ်ဖို့အတွက်သွားတော့ရင်တော့ကောင်တော့မဖြစ်နိုင်ဘူးငမိုးဟုတ်ကဲ့တကြီး
ชัวร์เลยมาตัวเกาหลีชิดายาหน่อยแต่จ้ามาบ่ปีโรไม่รู้ต้องยังเอ็งเนี่ยคลิโอมาช่วยบีไก่ตัวนั่นหรอมาพี่นายอูแต่เนี่ยคลิโอแต่จ้าดีละอีมิแต่จี้อาอีมิไปกูเล็บอยู่ไม่ไรจ้ะมาจ้าอย่าบอกแต่จี้เอ๋อืมเนี่ยเอ็งยังเอ็งมองจ้าจะรู้ละเจ้าเอ๊ะสับปะเลยแต่จี้เอ๋คลิโอแต่ลงว่าไม่จ้าอะไรวะแต่จี้อะไรเส้นอะไรกันเนี่ยเชื่อว่าเกิดสัตว์ตัวเองชีสงาตัวเป็นมูละ อ่ะคุณลูกพี่มิวส์รอแต่จีเขาชอบยาไปเลยเอ้ยเจ้ชัวร์เลยอูชัวร์เลยอ่ะชัวร์ตาจะชูเนี่ยเสียงเขาหนึ่งช่างลูลายอ่ะแต่จีอ่ะจู่จังเปลี่ยนไปเลยเจ้เสียงเขามิวมีอ่ะเจ้าเสียงอะไรอ่ะจะคุ้นชีเอ้ยไปเลยมิวมีเปลี่ยวบ้างหัวจะล้ออ่ะอันเดียไม่มามีมาป้อนไหนลูกส่งตัวละเสียเลยอ่ะแต่ไม่จ้าเดียวเลยเอ้ยเขาเจ๋งเลยไปเลยตัวมีอ่ะคลิโอลาเขาตัวละมีอ่ะ มิวมี่อ่ะตัวที่น่าเอาเปรียบเราแต่จี้อ่ะเอาเดี๋ยวไม่มาเสียอ่ะตีลูกตีง่ายน้องเจ้าหนีไปไปลูกเขาเลี้ยวลาเขาลูกจะมาเลยฮะแต่จี้อ่ะเลยตัวที่อ่ะเส้นเดียวเลยแต่เส้นเดียวพี่เปียวเขาเลี้ยวสวยแล้วเนี่ยเส้นเนี่ยลาเขารำยาลามาไม่ตีอ่ะเออมาพี่นายมาเอากว่าแต่จี้อ่ะเปรียบเราเปรียบยังเลยมิวมี่เปรียบเราพี่เล็บพี่นายเนี่ยเขาเลี้ยวเปรียวตัวเราอันลูกทุ่งเส้นเดียวมั้งล่ะสกัดแต่เนี่ยคิดจะตีตัวเส้น วิ่งเหมือนสุริยาดาเจ้าดูหูเอ็มเอ็มอยู่ตัวไม่จริงก็มั้งล่ะอ่ามันมีเหรอตัวรู้ว่ามันจริงนั่นลูกวิ่งหนีนั่นไรกูว่าแต่จะช่างเปลี่ยนนิยมไหมเอ็มวิ่งไปแล้วเขาเจเอ็มเอ็มเนี่ยมันเป็นแต่ก้าวส่งไหมเขาเจเขาเจเดี๋ยวจะบอกแต่เนี่ยสุญญ์สวาทรายจ้าจ้าแต่จี้อ่ะเก๋เก๋ตัวจ้าว่ารอไปลูกลองยังก้าวไม่เลยสุราเวสินาจ้า อีเมลเลยงูไม่หนีเนี่ยมันได้ยังไงที่ว่าเราซีวีคบอยู่อะคุกเกอร์สาวเราไหมเขาบีละแต่จี้เอ๋จะมาเอ็ดมิลี่เปลี่ยนจุดมาวะเนาะอ๋อจุดมาวะชัวร์เลยอะที่เอาเราเอาท่าอะไรพี่มาบอกว่าได้ไปเลยสิบุ่มในบ้านเนี่ยแต่จี้อะเปลี่ยนท่าเปลี่ยนยาคลิปยังไม่เก่งเจ้าเอ๋ตัวเก่าตุสานามีเมนูมาไล่ไหมมันได้ส่งกันจ้าจริงแล้วแต่ไอ้ที่เอาง่ายอยู่ลาจ้าลุไล่เปลี่ยนจ้าเขาเก็บมาได้จริง งั้นมูเน่อีเมลูเลยเปลี่ยนจ้าหรอยินดีแน่นี่วิชัวร์ตอนนี้ชอบเปลี่ยนตัวไปมาไม่เนี่ยอีเมลอะไรแต่จี้ยังนี่ลีกุยตัวเชลันนี่เนี่ยชวนลาเคโรนี่แต่จี้เชนี่มาหรอชวนลูรีส่งตัวเราสิลูนี่วิลูรีส่งตัวเราสิมาแต่จี้อ่ะพอเท่ากันนี่เส้นลูลากาเชนี่อ่ะติดเป็นเชื่อมาไทยนี่จ้าเลยชวนตัวจ้าตาเลยเชื่อมาไม่ใจเสียก้าเนี่ยงั้นมูเน่อีเมลูเลยคลีอีนี่ยังเนี่ยเปลี่ยนตัวเลยงูเดินเล่นไม่ใจเอา ชัวร์เลยมาคลีเนี่ยเปิดตาเปียวแต่ที่ยามนี้ชี้จ้าละชัวร์ตัวชัวร์ตาเลยอ่ะที่ยามเนี่ยนะที่ยามจีลูกเข้าขายปาดามันไม่จ้าบ่าวเขาเดี๋ยวเดี๋ยวปาดามันไม่จ้าวไปลูกพี่จ้าเลยตัวเองก็เลี้ยวไปดูว่าเขามาเลยอืมชัวร์มาท้องเสียมาไม่ใช่อ่ะที่ยามจะบอกแต่ในชัวร์ลาจ้าเลยแต่จี้อาเชนิโอจีบีเก๋เก๋ตัวจ้ารอคลีเปียวตัวบ่าวตีกูทุ่งเส้นนี่เลย เจ้าตัวเรตุรุคลีจ้าไปรู้เล่าเป็นเก่ามาเลยสุราขอวิ่งใจไม่นาบ้าไอ้ข้าชาตุชาตาอีเดียก็ตัวเส้นสุรีไม่มาอย่ามาใจเสียก้าเจ้าเนี่ยไอ้แม่แม่เจ้ไอ้แม่ยานีมังอายุตุรุยเล่เทมาคลีที่เอาสิชี้ท่าเองปีโรไอ้คลีเรียเลวเลยท่าเนี่ยเพ่ช่วยลาเรตุยเดียวตุรุยกูเล่เนี่ยเจ้าผู้กำลังจะเปลี่ยนมันนี่บ้านเองตุรุอารอนูเปลี่ยวลาป้าตาตาดังลาลาเร่เฮ้ ฮะเจ้าเสียอีบ้าละที่ยังจะบอกแต่นี่เปลี่ยนชั่วลาใจแต่จี้อ่ะตอนเสียเอ็มแม่มาจ้าละเจ้าเอ็มแม่กูเอ็มตีเนาะแต่จี้ไม่ยอมเลยลูกเอ็มแม่มาจ้าเนี่ยมันนั่นเลี้ยนอะไรชั่วร้ายเว่ยอืมขัดใจขันนี่บีแต่จี้อ่ะยิ่งอยู่ไรเจ้ตัวกูไรอ่ะเอ็มแม่เนี่ยมันเป็นแต่เชิงตอนเสียงทายด้วยเราไม่ตัวยาช้ากันเอ็มแม่จะมีป้าด้วยเราเราเลี้ยงจริงดีเขาเลี้ยงมีดีแต่ที่ท้าใจ
ชาวต่างเรียนเลยที่คุณผู้ใจชาวเราเปลี่ยนตัวเป็นไม่เนี่ยนารียาเตียงมาเก่าเจมิชิจาวลีที่ว่าเราได้เสียไปเอาเช่ากันลงนี้ตัวนี่เลยนี่กินชาวเลี้ยมมาสอจาร์คลีตัวชัวร์อะคุณตัวมาสอจาร์เราไม่บ้าเรียแต่ยังขอตัวเลยไม่สุดเลยสักการ์ตัวนี้นารีอุสเวลุนี้ปุ๊บสุราชิงคุณไปคลีเรียมีกินวิเวกพิจิคลีโอเลทิการ์มาชายเจ้าย้ายเอาลาราเน่เช่นซิโอตะเก่าตัวชาไปเปียวสอสอเอียงวินจาร์ แต่ยังนี่นี่เว้ยมูจงสามะวันหลังใช่แต่แต่บางทีแต่ในสุญญาสัตว์ทั้งหลายเจ้าแต่จี้อาตุยจะเป็นเงาลงแล้วชัวร์ไหมมาแต่เราสุญญาเนี่ยปั๊บจะจ่ายเลยกว่าแต่สิแต่ยังรีชัวร์ไหมไม่แน่หรอกมองท้องนี่จ้าร้าแต่จี้เฮ้แต่จี้อาเอาตัวอะไรลีนั่นอาบัวเรียแต่บางทีแต่วันหลังที่แต่นี่จ่ายชัวร์ไหมไม่เห็นจ้าเราละแต่เนี่ยจะต้องได้ไม่ใช่ปุ๊บเสมาพี่ก็จะลาย จังมาไปเลยก้าวหน้าเลยแต่จีก็รอแม่ยากะงั้นแล้วน้องนี่รีตุ้มยาแต่บางทีนี่ไล่ดีแต่สิ่งที่เอรียาแต่จีเองโอ้ไม่เว้นบุษราไม่ใช่บุเฮแม่ยาแต่จีโอเล่นช่วยไล่จ้ะแต่จีอะฮะไม่กว่าได้เป็นไม่ใช่อะป้าได้เป็นไม่ใช่อะมาเลยจ้ะช่วยเรียาเองได้หนูรู้ว่าจะมาไกลนี่เองได้มาใช้ทางจ้ะเองเชี่ยวใช้ป้าสุรอแต่จีพี่ไปใช้ทางติดขาจ้ะเองเนี่ยฮะแต่สิ่งที่เอสุราแต่จีโอเล่จ้าไม่มาเที่ยว มีอะไรเว้ยแต่คุกคุ้ยเจ้าผู้เป็นสนานี่อ่ะไอ้ลูกมาพี่เอาบาลูจามเลยมาจุยเราแล้วกว่าแต่จี้อ่ะพี่เราแม่ยาแม่ยายไอ้เช่นแต่จี้เช่นเนี่ยว่ากาลาดาเป้าซานเนี่ยผู้จูรู้วิญญาณลาใจปากกิซาเลยแต่จี้อ่ะแล้วพี่เราไม่ได้เจอเป้าจี้อ่ะแต่จี้อ่ะพี่เสียสิลูกเอ้ยป้าพี่มาเลยกว่าเป้าจี้เนี่ยผู้จูรู้ว่าแต่จี้เอ็งเอาทำมาเสียแต่เนี่ยทางเขามาเว้นใจไรเช่น เนี่ยคลีลาก็เลยตัดสิวเจ้าดูจุ๊กเองเลยเฮ้เอาล่ะเขาเจ๊ตัดจี้ตะกูเราไม่แน่นี่อะเว้เจ้าดูมีโน่เจ้าดูน้องกันนี่ไล่ลาเนี่ยชอบพี่อะไรอ่ะมอร์เอาสูเลยเป้าจี้อะไม่แน่เงี้ยลีเนี่ยพี่เราตัดจี้อะเส้นอะไรจันนี่เป้าจี้เนี่ยพูดจู่ว่าชัวร์มาสู้ๆไปปีนี่ลาเนี่ยตุเรียพี่จามุลูเจ้าเด็กสู้ๆชี้อะมอร์ปุ่นเลยเจ้าเลยเต้าจามาไม่แน่เลยนะเนี่ยมูนี่บีมีเจ้ามูนี่ลุงยาลาเป้าจี้ จะนอนรู้เปล่าเต่าเลยจะจีตีบาร์เลยทำไมเอ็มยี่มาเทมาเล่าเนาะมูเรสุรามชีบาอุยานี่บ่าวเมนูจุ้ยเองสิฮะตาโนรู้เองสิเฮ้ตาโนไม่มาไม่จ่าเลยคลิอาป้าชีดีอาไม่รู้นั่นล่ะตาต้องล่ะตาเราไปชีดีอาเขาบีเขาบีเมนูจุ้ยเกล้าอาสาส่งเปียวเปียเขาแค่จะจีจีรู้เปียเป้าจีอาจะจีอยู่ตู้จงจุ้ยเขียร์อะไรก็เปียวเปียลีรอเลย ผู้ช่วยจู่ๆอะคุณรอได้สิ่งนี้บ้างละกว่าเป้าจีเนี่ยผู้ช่วยชอบเปียผู้จีเอเดมาใช้เชือกอะมูต้าลาเปียชอบเรื่องเว้นอ่ะยินดีลุงนี่วิยินดีดอกเอ็นดีจ้าวิบอกว่าไม่อะไรฮะยินดีลุงไม่ผูกกว่าเจ้าลุงเอ็นดีจ้าวะป้าเจ้าด่าเลยคลีคุเรตเยอะละผู้ช่วยมีลุงไม่พูดไหนไม่ในยาวตาจุ้ยเลียไม่ไล่จ้าเลยเขาเจ๋อเลยเขาเจ๋อเลย อะไรก็ดูเรื่องเจ้าสยามชิเจ้าแฟนเจ้าในจาระบ้าเอ้เจ้ายามาดูรู้แล้วต้องจ้าดูแล้วเขาเดมละผู้ช่วยอาลีชาลีเนี่ยพี่รอเป้าจี้อะเขาด่าว่าผู้ช่วยอะชวนดูเรื่องเจ้าจี้นี่อะดูมูลาลังเกย์ลุมิชาโรลีอีเขาเดกว่าเขาเดในยามตาเช้าไลน์เนี่ยมันแล้วมันก็ใช่ไหมเจ้าที่นั่นเนี่ยต้องเงินเจ้าตามีฮะผู้ช่วยโฮมาจีซังเออไปเลยเป้าจี้อะ ผู้ชมยังหลงว่ามันเนี่ยอายุเพื่อนนายเบียร์จีไรเจ้าฮะปะไปเลยตาโน้รู้เองจีเนี่ยไปดูเลยมาติวลูรู้เราไม่ใช่นายวูตัวเบี้ยมาปะปะปะเก่าเนี่ยเป้าจี้อาผู้ชมพี่ยาวจีไรเจ้าฮะคุยคุยเนี่ยจีกว่าเอ้เขาเดินเอาเป้าจีอารู้มันมีเล่าเปล่าเนาะตามยังนี่ผู้ชมอ่ะเจ้าเด็กกว่า ตัวเองเนี่ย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 แล้วน่าจะตัวมันยังไงบุรุษทิ้งท้ายเฮ้คุยเนี่ยจี้อาตัวเองเสียไปก็เลยไล่จ้าหนีเนี่ยเนี่ยมันยังลงจ้าแล้วตัวเลยโอ้โหคุยคุยคุยงานรู้จุดตัวไปเปล่าจี้อีกว่าเปล่าจี้เนี่ยผู้ชายรู้เลยมูราลีไปเอาตัวมันมาดีจะได้หนีท่าลูกหลานคุยเนี่ยจี้อาสุดสวยงี้อยู่ไล่จ้าเจ้าจี้อาสุดสวยว่าอยู่ไล่จ้าเจ้าเมจี้อาตัวเองไปก็เลยไล่ผู้ชายล่ะพี่เมย์
ตัวนี้เอาน้องเล็กอ่ะตัวจริงเป็นลูกน้าเราชวนเรียกคุยเรื่องยามเมื่อสักอุณหภูมิจะย้อนลงสูงเย็นลงนี้ผู้จีเอเดียวเป็นยาวโตสักการะมาเปลี่ยนเอาว่าจะเปลี่ยนเป้าเป้าจ้าตัวเราเลยอะไรแบบนี้ตัวจีเอจะนอนร้องเล็กจีอ่ะชวนเที่ยวมาเจอกันเลยจ้ะเป้าจีเปลี่ยวเราตัวจีอ่ะเสียงเวทีสานาทางยังไงไม่รู้เปลี่ยวเปล่าอย่างไรเมนูจุยลูกตาหนูเอกลิวมาขอตัวเรานี่มาห้องเมทีน่าเวทีจีเอ ปลุกเวฟพี่พี่เปล่าชวนจะจอมกางลูกเทนเองงานเลี้ยงลูกสาวตะคุ้งสวยเช่นไรจ้าจ้าบีนานาบอกว่ารีสุรปลุกมาไม่จัดไหนไหมแล้วไปจีนี่ยาร่าแต่จีอาเสียเปียสวนเนี่ยเป้าจีอยู่เปล่าเลยจีดิลูเล่าบ้าละแต่จีมูกันเนี่ยชวนมาเสียเดียวสิเอแต่สันเนี่ยลูกเปล่าจ้าเลยตัวเป็นเบียวจ้าเองพี่มาไล่เขาบ้ามาแล้วเป้าจีเอเชนี่อาคุเทปุสุไล่ปลุกเล่ามาเลย แต่จีเปล่าเราพูดถึงว่าเวียนเบียวคุณรู้แล้วไปจีนี่อาเธอใส่เชนี่อาทุลามาปอแต่จีเอมีว่ารู้เรื่องตะกุตะกาลาจ่าเรื่องเปล่าจ่าเรียบยาชวนในใจไม่ไล่เป้าไม่กว่าเรื่องในใจไม่มาแต่จีเอเราแทบกลีดแทบปาจ่าแต่จีได้ข้าจ่าเอีบากว่าอีบ้าเปล่าไม่แต่จีเสียเป็นหมดจะน่าเหตุดาวเองท่าเอ เป้าจีเนี่ยพูดถึงเปลี่ยนตัวเราแต่จีอาเลยลีน่าสวาดด้วยมีเอ็ดดีใจเนี่ยเธอเสียชวนจะคู่คู่เล่าไปไหนไม่สวยกางเงินมาหัวละอุจจาร์จริงจ้าพูดกันเลยชวนมาชี้เส้นสักกูสบายใจพูดจ้าสบายใจตัวปุ๊บเบียวเล่นในชาวเปล่าสิแล้วมาจีมาเรื่อยจีอุเลก้าเล่นในใจเล่นชาวเปล่าเลยอุเอกากูจุยไล่ใช่ตัวเองเล่นแต่จ้าลูกเทนเออุเอกากาเล่นไปอยู่ช่างเบียอุจจาร์จริงอ่ะนักกูเรียอุเอกาเนี่ยขอเปลี่ยนชีเอลูกพี่ตาจ้า เปล่าอุ้ยก้าไปอาบยาลาลาเลยชอบยาไม่รู้ละเลยบอกเจ้าเปล่านี่ว่าสิอุจจาร์จิจะเล่นไม่ชอบยามาไหมอุ้ยก้าก็เปล่ายี่สานี่นายจิโอ้มาหูตาไปเปล่าชอบยาปุ่นนั่นไม่น่ารู้ดีเลยลาบ้าเปล่าเจ้ากูดูยูจินรู้ปะอันนั้นรู้ปะเปล่าโอ้อามันลาบ้านี่แต่ตาเจ้าอุ้ยก้าเนี่ยสกับเปล่าละเจ้าจะพูดไม่ใช่ไหนเนี่ยพูดดูได้ยังไงเปล่า อุจจาร์จิอาไล่ๆเลยๆขอร้องอุ้ยก้าเลยมันยังการเอาไปเนี่ยเล่าบอกจะไล่จีอุจจาร์จิอาจะมาอีกมาเก่าตัวเลยสกับเปล่าเราไม่เห็นเนี่ยเขาจะอุ้ยก้าเย่เจ้าขนาดพี่เลยจ้ะงั้นพี่แค่เลี้ยงเสียบุสุราบ่โหรว่าจะไล่จีจะนี่ทำไมเย่อุ้ยก้ากางกางจะยังยังเลยเฉยอยู่เบี้ยติดติดจะจ้ากูยังเปล่าไปเลยอุจจาร์จิอาตายยาเลยเต็มมันเอาน้าอยู่บุกเกาหลีจ้ะ อุจจาร์จิอาเล่าเมาอย่างนี้เจ้ามาแต่มีเรื่องเดียวสิเอ้ยเอ้ยเจ้าอะไรเจ้าหนีไปไอ้น้ามาจ้าดีรอตุยเจ้าวิวเจ้าว่าอยู่ในยาโรงพยาบาลอุจจาร์จิอาเล่าเมาอย่างนี้เจ้ามาแต่มีเรื่องเดียวสิเอ้ยเอ้ยเจ้าอะไรเจ้าหนีไปไอ้น้ามาจ้าดีรอตุยเจ้าวิวเจ้าว่าอยู่ในยาโรงพยาบาลอุจจาร์จิอาเล่าเมาอย่างนี้เจ้ามาแต่มีเรื่องเดียวสิเอ้ยเอ้ยเจ้าอะไรเจ้าหนีไปไอ้น้ามาจ้าดีรอตุยเจ้าวิวเจ้าว่า
ดีแทบปูเรียบยาเยอะกว่าเจ้าดูเอียรูรีอากงจะเดี๋ยวเฮ้ยเฮาล่ะอุจจาร์เดียร์เอ็งอ๋อลูกตัวเองชวนเอียรูรีขมยาโร่จะเลือดที่นี่ร้าบ่ะทิ้งจินตุลูที่มาสิลีที่น่าเลือดรู้เย่เอ็งเล่าไปเจ้าดูว่าเจ้าดูเย่เอ็งเล่าเจ้าดูเล่าหนีร้าไปอุ้ยการู้เย่เอ็งเล่ากะเปล่ากูไม่เชื่อขึ้นลบ้าอุจจาร์เดียร์เฮาเก็บบ้าจ้าเฮาเก็บ นายเอาตาจะก้าซาเปียตัวเบียวตัวอีกูสิเนเลวสีลาจ้าเซ่เฮ้ยเล่นอะไรมาใช่ทุกการตัวนี้จ้าเลยอมุตมาเนียดีชาจีไลโดเป้าจีเนพูชูตัวนี้เอากาเลยอุจจาร์เนอุเอการุเยเลยอุดูสีตัวเราไม่ไล่ใจอะไรอุจจาร์เดียอุเอกาเอ้ยนักการขมยาวเด็กกับไปเลยไหมบับบับยี่โลเลยอุเอการุเรามาพี่เบาโน้ตใส่สวาไล่ปลาไหลชาเที่ยวชาโด อุจจาร์เดียวโน้ตสักการเส้นอะไรหรอเลยอภิเอจะมาอีกมาเก้าอย่างเลยเถอะสบายดีไม่ใช่มาเนี่ยลูกพี่เราไม่ใช่เหรอคุณรอกูรีเล็ดดีกลายเป็นอภิเอจันนี่บีมาละอยากกวนอยู่ว่าพากินพี่ตัวก็อยู่นานเลยอภิเอจันนี่กูรีเล็ดดีอยู่ในเนื้อลูกปีนี่ตัวมาตาพานี่เอาใจสิบีอ๋อแล้วกันซาต้าจ้าอภิเอส่งจีมาเข้าไปไหมมาปูมาเป็นนี่นายเนี่ยพากินอยู่แต่ยังเส้นจีเอสเนี่ยเอ็งทำมาพี่เราบุลุส่งพี่ท้าไปไหม พากินยาโรเอ็งทำจ้าสิจีเน่จามาเลยตูส่งป้าตัวเรก้าแต่มีอยู่
ชาบาร์เอ๋ยงั้นแต่มีเลยพี่อยู่พิสูจน์ยาร้านเนี่ยเป็นแม่ลาบาร์บีอ๋อดีลูเล่หมอบ่าวอ่ะพี่เอ๋ยแต่มีอ่ะพี่อยู่ไม่พิสูจน์จีน่าบ้างตาดูเกว่าตาดูเนี่ยขวานอยู่อ่ะพากินอยู่พิสูจน์ยาร้านเป็นแม่เนี่ยลูกไม่เที่ยวพากินแต่ตายตัวใส่ฉันตายเลยอะคุณจะเข้าตัวพี่พาราเช้ากันจ้าเลยแต่ข้าจะยังพี่อาจจะจ้าเจ้าสียาเก่าเราเอาโก้สู้ยังใช่แต่เนี่ยมาโรฉันไล่ด่าแต่มีเย่ฉันไล่ด่าอภิฮะกูเรียกจะด่าปุ่นีบ้าละยาขวานอยู่ว่าสูงใหญ่ลงตัวเลยลิขนาดนี้เนาะอภิเชี่ยอย่าอภาสู้ตัวเขาแล้วไหมยาขวานอยู่ว่าเชี่ยเจ้าพี่ชายตัวเบี้ยเชี่ยเสียนี่อภาสู้ยิ่งอภาสู้เฮ้ไปดูเลยแต่มีบ้ายาขวานอยู่อภิพี่อะไรจ้าจะนี่ลูกลาเก็บบ้าอภาสู้เย่เอ๊ะลาเมย์แต่มีเย่ ยาขวานอยู่ว่าเชิญเสียทั้งแม่พี่เฮ้อะมูดมาเป้าจีเน่พูดสูรุนี่เอากูจุ่ยไล่ใช่เฮ้ยาขวานอยู่นี่พี่บ้าพี่รู้เลยพี่อะไรจะนี่รู้ฮะอุจจาร์เดียงอะพี่อาศัยมึงละพูดสูละจุ่ยไล่จีเอายาขวานอยู่เย็นเอากูเป้าจีเน่พูดสูรุไล่ลาใจเองบอกชาวโจอุจจาร์เดียงจุ่ยไล่เจ้าฮะสมิเน่จุ่ยเลย แม่พี่อีหลานพี่ยังแต่เนี่ยอุจจาร์เดียวมีนาจาวแล้วตัวเลยยาขวานอยู่ว่าสู้ยังตัวพี่อ่ะพี่พี่อันนี้เลิกกับพี่ไม่เลยไม่ใช่อุจจาร์เดียวยังแต่เลือดตัวเลยอาบาสู้ชาวลาโรยาขวานอยู่ว่าอาบาสู้อาพี่อุจจิบ่าวขอรู้ไม่ยาโรนี่บ่าวงาจิบ่าวไหมฮะอาบาสู้ว่าเลือดที่ที่เส้นเนี่ยขอพี่ไม่เลยอุจจาร์เดียวมันเลือดเจ้าสมาร์บีอาบาสู้ยาเจ้าตาจิ๋วตัวพี่อะไรไหม เอาจี้อาพูดถูกขอพี่เอ็มบอกอันนี้เส้นนั่นเหรอยาขวานอยู่เย่ใช่งูแต่ฮะจีกุ้ยพยาทับบอลาร์เลยงูบ้านนี้เราไม่ขวานอยู่เย่กูจะเจอเลยจู่มาเอาไปคุยจีมาเลยใช่งูนี่เย่ไม่ขวานอยู่ชวนเรียไม่มาเรียเลยนี่เตลูนี่เย่อภิธีเราแต่มีไม่อยู่ดุลีรู้เย่อภิธีทัดทัดใช่ไหมแต่มีอันน้ำมาไม่ใช่อยู่เฮ้ประตูกูจะเจอหน้ามาใช่เลยจู่มาประตูมาไม่ใช่อยู่ แต่มีอาอาบาสูบีขอนี่อาจุลีเอจงวิอาตุยเอเชนเบกุลันนับพันเอพีบีพยาพยางาทินลูพี่มาลาวาสีเน่ไอ้ลูกเบียวเราเนี่ยขวานอยู่ว่าจุลีจุลีปารีทินลูเลยป้ามาเมาเบาจุมาเอป้ามาเมาเบาจงวิอาสก้าวโชชาไลเจชวนเอทงเซนไดอาจารย์จิงเอชิลาโรนี่เนี่ยตะกังพิเศษกามูอภิชาลาจารย์แต่จี้อาจารย์ลาพี่อ๋อ ยาขวานอยู่นี่พี่เอ๋เราเป็นเสียชีอาเปียอ่ะยาขวานอยู่ว่าเลยเนี่ยยี่ดีตรงยังก้าวหนึ่งจ้าไรเจ้ไอ้เจ้ยาขวานอยู่รู้เย่เชิญชีมาแต่จี้แต่จี้เฮ้ไปดูเลยกว่าเจ้าป่าตาโนตาโนว่ายาขวานอยู่รู้เย่เชิญเอวเวลาเปียเอ็งเอาการนี้กันแต่จี้โอเจ้าตาลีเจ้าตาลูแต่จี้อ่ะเฮ้ไอ้นี่ร้องเจ้าตาละคือเรียกเจ้าใหม่ก้าวหน้ามาผู้แต่จี้เอ ขณะขณะจันนี่อ่ะตาโน่หลานเบี้ยวรอตาจี้อ่ะกางเขยตัวเบี้ยนี่ปัจจุบันจะขาไม่รู้ยังคลีคลีนี่เอาลงว่าจะเจ๊จ๊อกาสีจ้าเลยลาจ้ากว่าตาโน่หน้ากูไล่ตัวจ้าไหมโอเคตาจี้เป้าจี้เนี่ยพูดจูรอนี่เก๋เมนูอาหมูนี่เราป้ามาต้องไว้มาไม่พูเอ็มมาตาจี้เอ๋ตาจี้อ่ะเลยตาโน่หน้ากูไล่ตัวเบี้ยวมาจ้ามีเนี่ยขวานอยู่เอ็มมาลูอาติ้งมาเจ้าหนู เนี่ยเลยนัดแต่นั่นลูลาเลียเป้าจีเนี่ยพูดถึงว่าอุจจาร์เจ้าลองไปมาไอเชฟเป็นทางต่อกาและจังก็ว่ามันเนี่ยอายุต่ำนี่อะไรเฮ้ไอ้ใช่ไหมเว้ยลุงสาวเจ้าลองสู้ชาเร่คุยจะเข้าเหตุแต่เจ้าเป้าจีเนี่ยพูดถึงรู้ใส่เนี่ยเก่าเนี่ยทางลูตัวเลยคุยอยู่เด้อหูหูหูคุยอยู่เด้อเนี่ยล่ะเป้าจีอาตัวรู้จังเกียร์เนี่ยคุยเนี่ยจีเอ็ดแต่ลูทีมีอ่ะพูดถึงเปล่าเลยเจ้อี เฮาเจ้ที่ไหนเป้าจีเนี่ยเอาตาตาท่าไปอ๋อเอ็งพี่อ๋อแล้วจีไรจ๊อเอ็งใช่เอามองได้มาหนี้เย็นหนี้เย็นยังลงนั่นลงเป้าจีหูหูมาเอ๋เฮาเจ้กว่าเดี๋ยวเนี่ยเดี๋ยวลีดันจู่จู่เนี่ยเปลี่ยนเอ็งเชี่ยนิวสั่งจีไรจ๊อเฮ้จู่เดียวเจ้ทำมาลูอุไลเปลี่ยนเนี่ยฮะจะตีหนี้ท่าไรจ๊อกว่าเป้าจีเนี่ยพูดจู่จู่จะเสียดีเว้นลูกไรฮะ อากูจะเจออุไลเจต้าเอเจนจะเจออุไลแต่จะปูวิ่งเจ้าสู้ชาลอนเองไม่ใช่หรอกว่า
Bao le. Bao ji ya nao le ji yin ne pyo ro pho chu a na ma le lo mei lai de. U li zo de a law ma shi yo wu kwa. He? A law pyin tha ye niya ma a law a ma shi yo da o twi ya chaung a chaung lon da de. Be yao da ra le. Kwa nyu ba ma le. Tu o pyo ma phit me. Kwa nyu po tha kan ma ai niya ni ma bo. La, pho chu lai sha me. Bao ji ne pho chu a chao chao ne be nao kwi pat ko win la de. อุ๊กแปกันจ้าตันนี่จ้าราจองจี้ไล่จ้ออะหมองเน่หมองงุ๊ดดุ๊ดไถนี่เดเม้เม้ตะแดงอยู่ตุ่ยไล่ชาเดโหโหมาอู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 ลี้จ่อติ๋งกว่าอูลี้จ่อติ๋งเนี่ยวตาชี้อูตู้ปิ๊อจี้ไล่เตคาอูเร่อูเฮ้นี่ล้างจาบีซ้านี่เดกว่าอี้ฮู้เดอ่าพ่อวินตั๋วบีเน่ตู่เดทะเม้อูเร่อ่ะทะเม้เน่หินอูอะหมองเน่มาอ้าป้าเตียซ้านี่เดอู้จ่อติ๋งอูจี้ปิ๊อ ปาจีเน่พูจูรู้จ้องลงไปแล้วเอ็งบ่ว่านี่พี่สิงห์อ่ะลาเกยอะไรหุบๆเด้ตะจี้เจ้าน้องมะยาบ่อูตะเกยเปียวล่ะปาจีอ่ะอะตันตองๆเนี่ยရှင်းปะล่ะจ้ะญะนามาเลยชุยทีชุยปอกดิจะเนี่ยเอาตะจี้อ่ะจี้ไปแล้วเปตนาตะคู่ไม่ปีได้บุตะคู่อ่ะแท้ๆเปียมิสิ่งเนี่ยปาเลยกว่าโดยั่วเลยบลูผิดนี่เลยไม่ติบ่าวอูลี้จ่อเตียพ่อวินน่ะจ้ะตูอะซ้าไม่ซ้าไหนน่ะจ่ะวีอะคู่มาถ่าซ่าล่ะ ควีนน่ะจีมาอูกินทีบ้ามาผิดตาบ่ฮู้อูบี้มาเอ้หลูผิดตัวราตะจีเยตะจีอ่ะเลยซินหน้าอยากจัดนี่เยตาโนอ่ะเลยตู้เยกะลีเปี่ยวโลด้อตาริถั่วตู้ไม้มาอ่ะเลยตะงงงูเนี่ยลิด้อเซ็งไอ้แม่ๆเนี่ยอ่ะแม่นี่มะลาไม่ติบ่าวคลีงาหยอกพี่อ่างคอมเมสุราลิตะจีอ่ะอะฉีนี่โตตัดปิ๊อแกตาโนละล้อเสร็จแล้วบ้ามาไม่จัดไหนได้หูชัวมาคลีโคลောက်ได้หลูเลยไม่ရှိตะโลตะช้าหยอกอ่ะหลูเนี่ยอ่ะเลยลาโคมาไม่
ตัวเราเนี่ยเป็นเจ้าหน้าที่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 
ตาจี้อาเป้าจีเนี่ยพูดชัวร์ใส่โซตัวบีเฮ้ยก่อนนี่ไม่รู้น้าเสียมีอะไรมาหนีลากว่าพี่จะน้องรู้มันน้าเป้าป้องเซมาพี่เพนเนอุจจาร์เจียนลาวาใหญ่แต่ลุงนี่สิอยากขวานอยู่ว่าเอ็งบอกทักกันนี่เส้นลาบีอ่ะพี่บอกพี่ลุงเลยตาจี้ตัวรู้ว่าบารีพี่หนีจาระเลยนี่เป็นทำไมซาเลยเฮ้ยเป็นรู้อ่ะพี่ทำไมไม่ซาไหนนางอาเยสิบี อ่ะคุณเลยส่งยาไปรูทับอยู่ทำไมซ้ำเลยฉันรู้จะมาเปลี่ยวเปล่าแก่มาเปลี่ยวจ้าบ้านเองยังขวานอยู่ว่างูดันสุบอยู่เปล่าเปล่าจี้อ่ะงามาหูดับเปล่าหูมีขวานอยู่เออุลีจอดเต็มทำไมท่าซาระงารู้เนี่ยตีช้าหูมีนะนี่ไม่ยอมยิ่งทำไมเห็นอยู่ตัวจีบ้าละเขาเดินยังขวานอยู่ทำไมเห็นอยู่ตัวจีสันมาหูลัวรอดีนักเก่างากูรันจำไปไหมแต่จี้เอ๋เปล่าสกาจ้ามีขวานอยู่ว่า ไอ้หน้าเพื่อนมีผู้จ้างตัวเบียวทำไมเห็นอุริโอจีไรจ้าเลยเฮ้ยสันลีลงจากกับพี่เอาเนี่ยลีมันเอาพงศ์ยิ่งจ้างสนใจผู้ผู้ชะตาเลยไม่ได้จะอู้ล้วนเลยสีดำไม่เจอหนูปะปะปะรูปจะจ้าเลยยาขวานอยู่ตุ้มยาลงเราไม่ชอบนายเอาเสียเปียสานเลยเอ็งชิวชะลาเลยเก๋ปะรูเล่มยาขวานอยู่ยาขวานอยู่ว่าไม่ยืนจ้าเบียวเขาขายยันเลยไอ้เช่นปีรูปมาตะโกนเล่นเมาเนี่ยเจ้าหน้าจีตะก้า哦，老年的，嘿，张大神，说到这个毛头来着，张爷阿哥空车来着，吴兆丁老朋友小路来的，哈，张阿郎不做事呢，忙吗？嘿，大神，嘿张大神，这边没张那几样，郎吴兆刚，一票空年的，阿毛呢有中文交给大人的，吴兆丁啊，面老美脸的差别哦，不是家里二楼的。 说到里阿罗，张罗那张彻底对你咋样？杨宽牛啊，阿皮，嘿，我有出身。吴兆丁阿表罗，杨宽牛啊，出卖阿表，阿爸说啊，杨宽牛对我们改呢？阿爸说，阿皮没对有理，阿皮有得咪表叔也没么啦？嘿，阿那皮毛铺得查岗位呢呀？杨宽牛啊，把楼上门没对，吴兆丁阿刚好想个你等一边呢。 阿爸说啊，看到我单位有事，吴兆丁也先把个钟来呀，把奶奶来查打扰哩。我有把路留大嘞，阿爸母因吴兆丁的马后铺，阿爸哦哦。
苗宽牛不愿意背身，阿爸昨夜是干将，苗宽牛啊，阿爸他不雅心啊，不愿意有大有必要背来的，阿爸说啊，快退伍不愿意有退咖，你耍皮阿爷这个咯，是阿罗皮阿姐你大姐是算出来的，不愿意呢提拔个，难道不话哩出大事？哎喽，我昨天过把我白骗来的卡，啊不嘞不嘞。 先把狗皮表撸来撸去，老板呢？我们看来撸啊，我不撸了啊，啊，我到哪找啊？阿爸说话嘞，不是讲你工作干啥的，够少皮哦，不愿意去搞我骗骗的。啊，我搞你鬼把肉没，不老板呢？不老板呢？阿皮我们老咋办呢？阿皮爱撸骗你啊，怎么没职业不？伢夸你话，我有必要表肉，阿爸说话，不愿意去骗哪里，你也难多少找些来着。 不嘞，我没看到，看到你来鬼了没？我昨天啊，我以前呢看到咱了，认得刘端嘞。跑完呐，明天咱们是要考车没？伢夸牛，你爷爷啦？啊，皮皮路没皮皮，你爷爷嘞？哎，打算做别么？是啊，你马上没听呢，不也有了白马车，俺爷爷白没，所以不来。 这只马下下有马匹哦，耍啥人呢？都挨骂你先哪里了呢？我啥嘴巴？我啥人呗？不是个偷偷表你的，我早听哦，明快牛啊！阿皮，怕啥嘛嘞？阿没得，阿没得，耍嘛只看着你马下来的阿皮，下来，那白马是耶，伢都不跑嘞。明快牛啊，刚好你没有差不多变身。 我看那表妹，你要么听清。阿皮，我看你妈打毛你哩，毛不是？我毛拿被摘的，打打，阿妹打样衰个。好个好个，明快牛啊，讲你硬皮哦，硬不完你先拿嘞。都一皮有做点啊，三两么子，是个老女嘞，真拿毛不？老帅一身女人嘞，怕紧张，阿苦了。嘿，明快牛，我都咋了好耶啦？ 这原来你等个真皮的，吃不呢两毛少呢，没得哩。跑嘞，屋里早点跑完了嗦。嗯，伢夸牛不老皮阿蛮么的，对比干嘛？他们啥？叫那只阿老五做的，都陪我都拿来阿看的。跑完明明偷来伢夸牛，屋里早点转来么讲我哈。我把老爷们么丢，阿婆牛是阿呗，阿婆牛老值班的。 伢夸牛爷面容呢嘛，阿婆牛爷蹦包拉的，阿婆牛啊，婆罗罗罗，别人罗罗，说来嘛，张心，刚一不过太内露苗。他这样罗表你，阿婆牛啊，那白马阿婆里单跑完的话，都被臭皮来炸来哩。我们队友哈，都罗把他都罗指标细心来没，都没拿这本。哎，别打马来哈，那白马没打下没收罗，咦？ 自家在心里嘛，苏拉讲，伢夸女娃吃半夜时啊，你磕头倒立出来开了哩。我把老张路嘞，等你来呢，表来这五角镇哦，阿婆女娃不提老子了，来边嘛随便哦，那我们也直接干那个。嘿，跑个，你有听伢阿皮头没？爸，在老拉的五角镇也等上阿婆女娃两路大嘞，我娘把门你嘞，呵呵呵。 对上老，特别来面咯，看伢阿新郎呢，拉么拢呢？表来表，茶来茶呀，伢那是越老大，在哪里哩？阿看你妈嘞，阿婆牛呢，有早点你要大事的咯，现在是咪领好大事的，在那度里阿罗，阿看别嘛，这里有上进你家嘞。我爹妈你这路你阿么好不？路么别的路你呀，我老拉么闹心呢。阿婆牛啊，早早呢，伢拢我没必要，够哪里有阿三么别说路呢？ 爸妈老么的呢？大了，咱也够出得名的。刘别人啊，爱买几时有大妈，出大。我早听人家讲的，讲那的路，阿婆女娃嘞，叫龙拉拉讲，阿看病又出来嘞。俺是干嘛？阿龙太呢？阿婆女娃，么来有得钱？婆家婆不行干的呀？是阿刚刚的臭骂下面，大门老个正来呢，阿苦讲话哪里讲么不？看这边，不如老话么？我没丢。 说哪里说啦？哎，那我表啦。这只呀，谁别说呢？表来找人。这单他路被骗了，干嘛留了马太阳没？都把到那么边的路里。哎，以前报纸也问不要。
但是看表妹所以，某个男小伙走路大表是也白眉，是也也算我跑半夜没皮皮，一个人白皮皮白看哪么嘞？包子也是刚刚长了，没得有。我看你妈车上等啊，在浪刷出包拉拉走，硬是我也努力，只要你拿掉几杯，硬不我你先拿走了嘞。小人啊，亏的嘞，是算你个无赖在打，但是刚才在路马出包路拉嘞，小人来妈妈，可乐才没表呢。 母亲上车呢，阿婆没把位，和安迪安姑爷家人没好过。亏有等你阿来，阿什么别？这走的里啊，这讲话嘛，没为么些拦着哦，而且没拦上你啊，对呀嘞。姑叔，走走个里头，对差几趟哦，先来么一呢，走来么一步。一把哈，姑叔呢，没地路啊，可里东要找。俺说话，东拉达怎么样嘞？讲那么不嘞？看那看那这路，这白刷是也是，看那看那边的呀啦。 今年要讲，俺奶奶当年一岁数了，不得那么小，在妈伢嘞，常常迷路呢。而且嘞，隔里也差五年半呢，亏有当年也没晓得。姑叔话咯，天有秘密在啊，那天嘛，我先到过干啥嘞？米地伢嘞，隔里有新官摆摊嘞，看那家伙亏有当年也先落单嘞。啊，恐怕被谁伢罗嘞米地耶？谁差伢嘞那么年呢？到，他今年哎，先伢一来，第一代没。 伊爸哈，等你讲对谁呀？别问哦，一千阿婆没买。米弟阿罗爸妈没表了，可里有偏包差别哦，带来的。可里阿我罗，侬不是话嘛？这边差了，可里阿阿爸的阿叔罗嘞。哎哎哎，哎乖哎乖，姑叔啊，刚我差来比没差给妈呗，好路让你那边。米弟阿，可里有侬带比没差给妈呗，都果然一千阿罗没听奶奶呗，连老你没生阿表没差给一表路打扰嘞。 爸，可里没事了，好啦，米弟，好的，姑叔爷，可里没事了。米弟爷才几等人，我等账，陪你完成一年六日交纳账嘞，不落别账嘞，姑叔。就做人家，他今年一大把，人家找一下一千拉拉呢，一来账，明天努了，可里没事了。嗯，都原来是那么一片那边，给他只有张大账没，你把铺出呀，多张账嘞，不呗。 这几来爸妈老辈奶奶妈妈好着，姑叔啊，随便来别那表了，如今的出啊，第六来背后把么嘞，都来么这奶奶，来拜祭你呀了吧？就我叫点我们定啊，怕老来姑叔，都往跑回你呀哩，跑的也是啊，路里有头卡别么好啦，可来的表达，我叫点跑母婴跟个呀吧，是啊，那头部的几百是是你爸嘞。 姑叔话了，龙娃姑么子那不，不都别在那下路下慢慢地呀，将多大里大穿呢？谁听嘛瓜？我母呢大路路呢，对面边有老杂杂婆，跑出呀飘飘飘飘那边了。姑叔话，大瓜，听那讲可比哦，忙子爹嘛，一下多到咱们。哎，老表哥，不是我都都变会表，跑出呢就穿拉开嘞。 我母啊，连忙伸进坠落靠那边，大怒下来又来靠嘞。路上呢，忙子也带菜些呢，一边路到山脚呀，找哩母路来嘞。我的米粒啊，怎么也带么高红瓜？不都话爬楼坡苦啦嘞瓜？我想问你嘞，我母啊，我等把伊那表了，大怒啊，我来没路吧喂瓜？我不不努力看啥样啦瓜？我若和阿妹呀，路里么对熬？ 哈，爬山路来瓜，山那边，都是我问你的哟，路的路开路下来么啦？多少人挨么家嘞？阿姑说买那边，姑说啊，一些问多少，不必要对着那里。他讲，我阿妹在问表，一片没买瓜，没买了吧呢？没问你有哪来用没？都是我对面也得买那里瓜。跑出呀表了，姑说啊，哎，没那么来些人呢，我第二天多些没，爬山嘛没嘞。 都是话问你，一张地哦，那种可里白马西嘞，对呀没哩。姑叔说的讲话，爸妈早就打毛布。姑叔啊，看抓抓表演呢，没在他一家，看那个啊，新路上呢。姑叔，他在哪里？下来个么？下来下来。姑叔啊，先出不要太多了，我母大奴呢跑出来了，脑壳呢来来在。大的米早早，把姑妈妈念了呗呢，怕看你也心里也早点数了，没事了哩。 姑叔啊，俺妹子也想起没在一家。
哎，那有几年哦，都也被骂母鸡、大奴奶、破锤肉洗你家的。表，哎，先喽，哎，先喽。姑叔啊，下里阿里呢，一旦跟阿黑来着，哎，没的呀，变出点爸妈们咋样？哎，先喽。姑叔，路没是用来住的呀？破锤呀，啥必要么靠些路边买？姑叔啊，不要挂，我阿爹妹妹。第二样路的路上没铺，得苦苦路来买片，都靠养你来买。 哈，没招了，破锤，叫人别弄。姑苏话没招，那个人呀，得上干洗都撇皮，撇钱也撇熟了，你也来洗也都撇得了。哎，先喽，你等我出面不要靠边买，哎，没的呀，楼下木等我们咋样来找姑苏话。哪个？哎，你问咋没？哎，楼表表，趁你有问呀，母子呢，大奴路话嘞，哪个你早早就找来来拉开咋的？千万呢，哎，没事呀，跟我来嘛，谁撇得喽？ 高明马少查的阿妹呀，公婆妈提提一片的，高明来也这般马肉，也肯定是你，也便利下来生生熟熟些来的。姑苏啊，别把姑们这边这小那边买，某一年大奴啊，好几只鸡来呀？咦，巴来某一，既然这米家大人某一有大奴啊没来的，好，好，好嘛，某一边呀，我大奴啊进来着，可怜你的巴啦，咦？ 是呀，少年的姑苏张大表，爸来过。姑苏，我妈可怜你的么啦？你看什么骗人查的？不是你爸东姑丈，都是俺二大的。俺大的你来办的？哦，你爸呀，俺不是过。俺的米里表大人呀，偷开的不是我爸，俺妈咪。都是东阳对手大的，可怜表你呀，俺妹呀，路人呢不等你来路追去呢。哈。 我听那大妹，哎，你妈可怜的坠落了，别心没。姑苏啊，真话一呢，哎，妹也这个话是有上来的，这个话有上对卡。哎，先喽，表哎先喽。姑苏找到这呢，一定有走往来的。表哎先喽。啊，把老子老二呢呀嘞？嘿，那走啊出来的，等着来这来着，草帽喇叭的没么表掉，那天嘛考研班我改没有见你。姑苏啊。 就可怜表达了，第一拉啥了？哎，刘表来着，没么表啊，表没有。新个里啊，白水嘞。拉大水，拉大水里啊，怎么才能闻上没么天猫？得查你啊，多下巴啦。嘿，没么表也是个账，姑苏啊，把这表呀慢慢地撇大嘞，没呀，没些的呢。这哪有可怜的嘞，表你嘞？新路可怜的表达，怎么用你们啥用？ 好，好啊，你瑞啊，某一也是个么送给妹妹表啊。好，为啥瑞啊？等下要搞哪啊哩？怎么瑞姨妈等下要去西里外等呢？票？哦，是那么上路啦？来，一台又来去。妹妹表啊，都是周围哦，一年有问多少张，都是都要搞嘞，一台又来问给嘞。一台二干嘛追来啥嘞？一月就帮三周，考那资料，二二当然哩。啊，考啊，阿龙阿刚。 考你也是会宝马，如果两片书，吃了有三二六，朋友陪也正常。都都要么这些女生，爱看那怕个，吃汤我咋来下的？看到咋了？那样得瑟的，为什么会审查的？高三上他的，怕我这样，但我有逃避，爱看那有回来的。怕我也帮得了，你干你来这卡，姑苏某一年大牛肉按二段的，当然也要找你的路，你老么是被好白子骗你。 没么表啊，但怎么也怕，心里没些些没。俺的老表哦，姑苏啊，没让人别抓的喽，早睡着，这等你查来。把表是也是嘞，表子。阿婆啊，可别别表哦，姑苏啊，没些的呢。今朝我可里东要苦干呀，老爸。哎呀，爹妈呀。俺老没有，阿婆啊，姑苏也是个么送给，来个表表。没有啊，可里瑞也陪瑞啦。 好吧，阿龙都要呢，好给。阿婆，我单位个钞票可咋样比嘛？明年也可累了，为年了呀，可哪考察了吧？爸妈们批把我。好，真哦，我是干么送的，明年可累了，得给吃点水。那别着嘛，都安心些，没啦呢。才来嘛来，为年的事，都罗明年啊，明年也么好不？都罗么子呢？明年为年弄弄下来，别。
阿爸，我也是刚等你啊，所以上午是你的路，过收入啊嘞，十块的苦嘞，让你的路看啥样嘞？咪妈，你考研班多不不嘛没呢呢？好给婆，给，没路嘞，多少？俺妈妈没呢，小孩嘛跑完你的，老师也没啦，白是伢妈没偷来哦。阿里讲，俺过来拉考没？好，好给。过收入嘞，遍布着来出来先。 考那几天嘛，是没等你出来的呀。东要打对面这么西北呢，都吃点脱皮肉来了嘞。表得子，亲戚也考来登场，得子啊，因把他家的二哥生了来。哎，不对嘞，我应该来过。得子啊，两表表亲戚有寄来着，现在我包子铺子肉那样来煮，小鸡羊晒你那些，小鸡羊不熟肉锅会炸表，小鸡羊得把锅刚包炸的。 啊，等李三走，俺才敢是个留意的呀。哎呀，不敢空着你嘛，问他咋不要？大姐，到咱那表里写哩，没跟你说啊，是吧？哦，好给。是啊，大姐，我现在正正指标。小孩，我回来的呀，走的耶。大姐，我说还没等。啪！小孩嘛，那拿不完的，没目的的，都是我亲手查的，留西的，咱也得小孩弄表来没？ 这样对别多少人，就做不露露也没嘞，就是这嘛啵。把他们送的那边，没必要要求不做也没，别人然后都看别人跑岗抽也没。后给是要讲的路线嘛，就个爸妈拿来了没服务票。是啊，是女的不跟我搞当来票，也来嘞，就没必要是嘛，困着没，没必要不做不得几张文书也没，票吧是啊。 这铺在嘛得手，就叫得手。半票过半，他们有帮着赔，六票着赔，赔两张过账，啊，每张过账没得子。啥来哩？就是先别话没。是啊，刚进来的，比如来这样过一个钞票，跟我啥个，这样不是太有土特个。啥这个也没呀？那那屋里头烧茶的路没得子。嗯，就要嘛看这些呀，哎，你哎呀，路里呀。 对面路的路偏的嘞，哎，不路嘞，是要走过标吧？第六位，小孩嘛，哎呀，刚买的掉，考研班拉不然的，不看伢的哎呀，路对伢呗。这好办啦，俺是伢的队长阿婆，得知走那路拐子拐高没？是啊，看抓标了，得知呀。走路时候，好像是伢的这样被掉下来的，走路硬硬阿婆。 家伢啊，没必要带猪没收来呗，没啥包，便宜伢来呗。哎，哎没呀，你妈阿婆耶，为你买了阿婆个，没做那样哩。就是那为你阿婆收来，没给你阿幺个，就硬硬的呀，学着，今天就信你阿呗呀。嗯，好比好比，这几个是家长是阿个，问他阿呀差不要表哩。巴来西亚，没必要带个上那，都认为你妈包。 得几么不呢？就么那样，就是呀，小白买是耶。就考验喇嘛，就家里大米有对子你啦。带猪没给啥，乱了么乱有些耶，都是话算的。我不把那得子耶，就是呀，都是太算的，就是办法没。就家了得几肉抓人闹些你嘞，那那不往里呢跑过馒头皮没？阿哥把嘞，好比嘞，就跑钢琴你打几来没？好给些，好给。 是啊，报纸内铺出入客家铺位里的面宽牛肉还有出来开价嘞。三月考了，那家改表才能有回来嘞。一等了三年的学，先报名生意个卫生啊，来几内六月的资料。把给啥来忙耶？我讲别看来了吧，现在上表来找，咱那盘的三月考了的资料背来的，得资料得查拍表。 毛爷啊，约定你嘛，都把亚萨弄不落啦，好办的，怎么样？嗯，太太太忙。得子呀，都也空闲嘛，摊开喏，六月里啊，我摊来的。六啊，六月等，自家表啊来，等会得了，现在也帮生事业多。我讲，都把亚萨看来这路是白来着，现在都把亚萨看到，哎，没亚被老大将表示啊，我们希望。这边没，小月同生下，得子撇得多，一点白子那撇的。 毛爷爷没不露口嘞，底下吧，毛爷爷本身呢，都把伢子老公老奶妈了，可老没伢子没有么听呢？老奶妈嘞，把
Palu le suro tuba yasa logo jeno watana pare li. He? The jie mialong piutare li. Padu ma di logo lo jena ma mahouta. Di nu nge ma watana pare suro an o shabi po. Jeno ye mi bari ya ni nge dia song toare. Jeno mui zara tuba yasa I diao pe li. Tua tuye te nyai ma. Jeno tuba yasa amui ma pizio. Jeno a le watana paro tuba yasa ma shiye te nyai shaye di yo hao jang la ra ba. อ๋อที่หาเดียวองน้องมาไม่เอ๋ล่ะลูกตัดจีดูมีเอตัวยาสาลูกว่าจะน่าปานนู้ตัวยาสามาชีเอตีนยาเอาไล่ชาลาเลยตัวช่วยตีนยามาตัวยาสามาชีอะนั่นเองเราชีบีคือที่หาเจ้าตัวเส้นพีบีเลยช่วยมาลูกเดียช่วยลูกเลจินตัวยาข้างเสียยาเรามาบุเลยเก๋มองยังลูกราชินเจ้ากูเปล่าเก๋สามาชีบ่าวจะน่าตัวกันเปล่าเอ ฉันเลี้ยงเด็กตัวโตที่ยังยังจะมีชีวิตที่จีดีเอาการที่ยังยังเล่ากันในลีรอเลยเสียเอ็มบอกจะไล่จานเองแค่นี้ฉันสั่งแต่จะเล่นรู้ตัวเองบางทีอ่ะมีข้อหนูมีข้อหนูนี่เป็นเช่นนี้ไปเลยพ่อเลยพ่อเวียนเราไม่ได้ยังไม่ไปเล่าตีเลยมีข้อหนูยังไม่น่าเปลี่ยนรู้ตัวเองอภิสุรพ่อเวียนเราไม่พิพิสกับพี่นายเล่าช้าในน่าจีบีเจนนั่นรู้เนี่ยเลย ไปกันเลยพาลูกหลานเลยแค่นี้อาจจะเนี่ยจีเนี่ยเจ้าราจังเสียแค่ว่าตัวพี่อ่ะเที่ยวจีไรเจ้ามองไม่เห็นแค่ไหนมาเป็นเรื่องนี้ท่างั้นสิ่งมันล้านเนาะเนี่ยเสียตัวโตจะหนีไปไหมใช่เลยงานนี้จะไปแค่ไหนมั้งเลยเสียลีเดอร์มามาเนี่ยจีไรเจ้าฮ่าฮ่าฮ่าฮิแค่นี้อาจจะเจ้าเสียเล่าตัวเอง ปัตตุมาหนามเลวงานนักเก่งเลวินยึดแต่เมย์ฮึด้วยจ่าตีรับบ่แต่กองช่างมาเนี่ยเท่าเมย์เท่าปีนแดนปีเมย์มันเจ้าฟูฮึมันเจ้าด่าแค่นี้เจ้าเล่าสาวอันนี้จังเสียแค่ว่าอันนี้เล่าทวีโอเอเชียมาเปลี่ยนทางไรเจ้าเจ้าเสียเอเชียนี่เป็นรูสิเลยเอเชียนี่เราเต็มกองเอากองอัดดอจีเกย์สามสิบบ่าว งาจะตีมัวบ้างยาขวานอยู่อารมณ์ยันนาลิงเงาจีนี่พ่อกูเท่าไรอุลิจอดเดบลูนิมเลยเสียรู้ว่าตีนี่อาจะบีพ่อกาวากันนี่ลูกคู่ลูนี่เนี่ยเสียเปล่ารอมยาขวานอยู่อ่ะมาฮับผู้อภิมตีบ่าวทำไมนางสาวไหนดีเฮ้ฮ่าฮ่าฮ่าเสียอายาปายาจีเปล่าเมื่อกี้เหยียบพี่มาฮับผู้ตัวพ่อสุรา แต่สิ่งที่จะมีไว้ตัวภาษาไม่รู้เปล่าเลยอภิยาไม่ได้ใจดอกไม่ได้สามไม่เป็นเปล่าเลยยาบ้ามาสารามันละโอเคยาขวานอยู่ว่าเขาเนี่ยไรเจ้เสียตัวอดีตใจไหมนี่เขียนใบส่วนลูมามาลูนี่อะแต่นี่นี่แต่นิวนิวเนี่ยนี่แหละแต่ที่ท่าตัวเอ็ดดาวจะจำไม่ที่เนี่ยเดี๋ยวข้าพี่ตามไหมยาขวานอยู่บ้ามาไม่เปล่าเป็นเนี่ยนี่ไรเจ้แต่ก็ล่ามาพกกูทำไม นี่ยิ่งอึดลุ่นจะลงชาท่ามันต้องอย่างที่เรื่องนั้นเสียเปล่าไม่เอาแม่ใจจะโตเปล่าจีเนี่ยพูดจาเลยไล่ท่ากันยาขวานอยู่เสียมารามันไม่เนาะนี่จะคุกคุกเพื่อตัวเองชวามาโกนเอาไก่แม่ดูมันชีเป็นเนี่ยไหมเปล่าจีอ่ะแล้วสาไลจอมยาขวานอยู่มีหน้าไม่เปล่าไรเจ้เสียเนี่ยเปล่าจีดูเองบอกว่าเสียหน้าเปล่าเต็มใจกันมาไปแต่ไม่เหี้ยแต่ไม่เชื่อไปลาบาวี แค่นี้ก็แต่จะมีข้อหนึ่งท้าพี่ว่าแค่นี้เอาเวลาแก่ปะพี่รู้เลยพี่คุณน่ะไปอาลุลีเลยแต่มีอุจจาริย์ลีดาพี่อันนี้ช่วยอะไรบ้างพี่แต่ยังก็ช่วยอะไรไม่เข้าฟูตัวบาริพี่ด่าเลยบาริแม่ไม่ตีบ่าวพี่พี่เลยนี่ก็น่าไม่เข้าฟูไอ้บ้าอยากขวัญอยู่ว่าเนตตีพี่พี่อยู่ดูข้าพี่ไม่เนตดูเลยพี่แต่มีเนตนี่จริงดี อภิสิวตุลุมลาบาสินเนาะโอเคบ้าพี่ยาขวานอยู่มีเยี่ยวมีตัวเตยชิดเดียพากี้แค่สามจักรตุน่าเลยปลุกไปพี่ตุยพากี้พากี้มาไปแต่มีอภิเอโจในบีบากเวจอยจะลงลูกโอเคพี่โอเคยาขวานอยู่ว่าตุยพี่เอโจในบีนายจอุจจาริย์ยังลูกนี้ยาขวานอยู่ว่าเลยพากี้ลูกจ้าในเนี่ยเนี่ย แต่เช่นตัวจ่าเลยก็เขาเนี่ยมือเปียกยังลงในปลาละก็เลี้ยจ่าตัวรอเลยขวานอยู่ตัวมาเลยแม่ขวานอยู่เนี่ยเขาเนี่ยมาชูเส้นเนี่ยเปียกเปียกจะแน่จ่าแต่
แต่ที่จ้ารออปอเทกาแค่เนื้อเช้าเนี่ยตุ้ยเอ๋ไปมาเลยชวนเรียดอสิงดุยลีตูมูปุยนัวส่วนใหญ่ส่วนเนี่ยตู้จีนี่จ้าเลยข้าหนูไปรูปชิดจ้าเลยกูเฮ้ยยังข้าหนูเพียงสินาไล่เด็กข้าเก่าเนี่ยมูลาเพียงเนี่ยแต่จีอาข้าใครหนูดอสิงหนูลาข้ารอข้าหนูว่าเอ็งใช่มาคุยคุยลีเล่นี่เลยเอ็งใช่มาฮู้ล่ะฮู้เดลี ยากว่าอยู่สนามยากาตู้พิวในปีแค่ไหนมาเลยตัวละตัวเสียงพิวรอเอ็งใช่ไหมสุรอเอ็งใช่ปลุกเจ้าตัวมันมาติวตัวเสียงนัวอปอเทกแค่ไหนอุจินทาระงาจุมาเลยเอี้ยพี่ดามยานี่เอเทเน่เฮ้ยไม่ตัวเสียงเอลี่งาจุมาเลยวิจุดออกมาวะเสียดีน่าตะกามาพูดทบีเมย์เนี่ยยากว่าอยู่สุยตัวเอลี่อภิธรรมีเนี่ยนิจินดีเลย พักเย็นสักเอาหน้าเรามาจ่ายเอาลูลาจ้าไม่ยืดวิจารณ์เบียนนี่อภิวพ่อวินีรามาเข้าบ้าอุดรเสียงแค่เจ้าขวานอยู่เย่จามีว่าก็ยังกันชินีไม่จงใจเจ้าตัวรู้ที่น่ะตัวรู้ลู่เวทินจ้าระแต่แกรอมาเก่าในนานาบ่ว่าหรือแกนี่อะไรยาขวานอยู่ว่ารอใช้จิตใจงูจุลียามูปุยอาปีน่าหนีทายกขวานอยู่เย่มังงูว่าเนาะจูเร่พิจิตรเอาและแข่งชาไม่ลี มอบไว้งาจ้วยอภิยาพ่อเวนิยาเวพี่พี่ชิวชิยาเมฮะอภิชิงาอบดูมาน้องเฉยมามาเข้าผู้งาอาเลนชิเออภิชิจะคู่เรนเองาแต่ฉันนี่ก็รักลีขวานอยู่ลีเอปีมาชิเนดอสิจุลีดูมอบไว้หนัวยาขวานอยู่เช่นนี้แค่สามเจ็ดเดียวสานาสานเนชินีเป็นเมชัวมาพอดีเอชินีมาเอาล่ะมาลูลาอุลีเก๋เก๋ตีชาลูกจ้า มีพี่อาเปิดดีไม่ใช่หรือเจ้าปีเสียเป้าจีเน่พูดว่ามีพี่อาเจ้าดูเสียเจ้าสบายมาสาสารีจริงใครเช่นเนี่ยเปล่าเลยเจ้ตุกุรายอ่ะมวยใจพี่เอาไหนนี่กูทุนยี่ไรเจ้เก๋ไม่โน่นี่เอาน้าสาวไรจ้ามีพี่อาเปิดดีบุงาคุรายกันไหมโอเคเป้าจีเน่พูดว่าขณะนั้นมาตัวนี้รอเสียกามีพี่อาเจ้าดูเสียมาไม่ใช่เช่นเปล่าเจ้าทุกตีจ้าจีก้า อีดออีดออีเนียวไปนอมูเรมีพี่อาจะนู่นเนี่ยดูขี่มาจ้าดูจ้าตาเป้าหนัวเปิดรอดีบูจ้าอีสาวไว้จาริโก้กันลูบาริขมยาเสียสกาวขี่จ้าเชลัยสิเลี้ยงเด็กเช้าวิ่งก้าใจลาลาจ้าพยองไหนมีจะชูยิงลูลูพี่ตัวไอ้ลังกูจีมาพี่จ้าจ้าเสียเย่เต็งอ่ะเฮงลูนี่มีพี่อาเสกนั่งจ้าต้องสั่งมาขี่มาจ้ากูเลยสั่งเช้าปะแต่ยังเด็กสิพูดจ้า สารีชวนเรื่องเมาเลยตาสีปีบ้าขี่มาชวนมาใจเอาหนีเลยนานาบ่ว่าเรียชวนเรื่องเวงก็เลี้ยงชูบีพ่อเวงซีเจนิโอมีพยานเหตุกู้รอเนตตาสีปีบ้าเสียพี่เลี้ยงพี่พยานเช่าจู่เนาไล่หลังซีชูเลยไอ้เจ้แต่ตะคัวซีเจนี่ทับบอลายะสก้าสมัยเสียกามาเสียจ่อไปเนตแต่ลายะไล่กางจุนเฮาจีนี่เฮ้ ไล่กางจุนแบบมองในอัตราเรื่องปงยิ่งเจ้าเสียแล้วตอนนี้วิโยนักกูกางสังทารีอย่าลืมมิชิเวอย่าจุ้ยเขาเป็นเนี่ยพ่อเดียวกูจังวินเนี่ยจุ้ยไล่ใช่เสียกันดีแต่ตรงตรงนี้ขมยาอ่ะงาก้าวิญญ์เมรอเวทีเนี่ยจะคุยเอาวิญญ์รู้สักการทารีเมรอสุบาร์อ๋อขี่มาจ้าวนานาบัวเรน่าเชื่อเนี่ยขมยาเล่าเช่นมาละ อพ่อว่าอายาปายาชิมอะไรเจ้ขมยาบาจีอะไรลูไม่เนี่ยมหัศจรรย์ดมลูเจนี่เอ็มละเนี่ยเจ้าตีลูแต่ที่เปียเอางาลาระอ๋อขมยาเจ้าเจ้าตีนี่ราวูเกย์สามชีวาวูขมยารู้เจ้าไก่ในเมนี่ละเจ้ามาชีเอเสียเปียรออพ่อว่าฮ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 ่าอายาปายาจีเปียเนลีเอลีน่า ลุงไม่มาเล่าเต็นเอาเล่าพูดเจนี่อารมณ์มีพี่อาน้องพูดไม่รู้มิติอาไม่สอบพี่เอาลูกวิจิตรทารีนั่นสิจะต้องน่าตายกูเนี่ยนู่นอันเรื่องกูจะไหนไม่รู้เทียนหรอกยาวชูไหมขมยาโร่เจ้าไหนไม่นิชีบิดาไว้เสียงยังสกัดจ้าอพ่อว่าจ้ากันบีอ่ะล้อบ้ากันเนี่ยเป็นเล่าที่ไม่จริงนั่นนี่มันเลยมาจากกันเนี่ยเจ้าข้าเจ้าดอกไหม ไอ้ลูกพี่อ๋อมีจิ๋วตั้งวินเนี่ยสั่งไรจ้ามีจิ๋วตั้งกันเนี่ยตรงตัวพี่อ๋อมีคู่รีทัวร์ละกว่าอพ่อเลยเปล่าตัวเลยเสียเจ้าเจ้าเนี่ยคู่รีทัวร์พี่อ๋อบางทีผู้จูรุเนี่ยดูชอบเปลี่ยนละแค่เลย
ชายเอล่าพี่เอพี่ชาวบ้านยาขวานอยู่ว่าตู้เย่พากันเอาจ้วยไปอ๋อมาเอากวยกาลูมันมีเอาลูช่วยอะไรอ่ะทัวร์ไลน์อุจจาร์เดียร์ลูมอลูนี่อาจารย์ขณะน้าพี่อาศัยอยู่ตมีเอพี่ตามอนี่ลูกบ้านยาขวานอยู่ว่ายังมีจิตเป็นอากาศตมีปอมาทายกาอนาคตอะไรเจ้อพี่ไอ้ชายมอนี่ไลน์ไอ้มอเรตมีอพี่ไอ้มานี่หุ่นเสียอพี่อยู่ดูกาปีรอมี อาจารย์ตมีขอลายอะไรวะพี่ยาขวานอยู่ว่ามีนายเงี้ยลีเนี่ยตั้งมันชาร์ลอุจจาร์เดียอพี่เป็นมานี่ยามเลยตมีเออพี่ตีนี้อาศัยมานี่บาลานอแต่ชาเป้ยามาอพี่อุลักขมามาหอบพุ่มละตัวยาสายเนี่ยตมีจีนีบาร์เอพี่รอนี่ไรอพี่รู้เหตุจ้าตมีลาบุบามีอืมอุจจาร์เดียมีนางเงี้ยจ้าตัวเองยาขวานอยู่ว่าพะโล่มาเสียมกางเป้เมเสียกูอัดหน้าสูเทียมีอ ลาบ้าพี่ตัวยาวเนาะตัวเองน่าจะรู้ไม่จุ้ยพี่จะน่าชาเลยไหมพี่อุ้ยตัวลงมาพี่ผู้พี่เอ้ยตาพานี่เอาใช้อาการนี้ทำไปอ่ะแค่ตัวตัวตีนี้อยู่ทรมานใจยาเลยมาตีนี้ยาเลยอันนี้เงี้ยแล้วน่าจะตัวยาลายอะไรด้วยกูจะนอนไม่สิวจะไปไหมพากันยังปองยังจุ้ยมาพี่กวนเลยแต่มีเจ้าเย่กี่อยู่น่ะพากันเจ้าเย่จะเนี่ยปีที่พี่ไอ้ช่างละใจยังตีนี้ว่าเอาชาวจ๊อ อภิตมีตัวมายาสายอยู่ตัวก็เลยเอาไม่อภิเอ้โหเสียมาทันสั่งนี่เนาะเขาปีละเอ้ยตมีโอ้กูเรียนยามามาเจ้าเสียกางหน้าตลุลีเอาไว้ใจจังเลยไม่ได้จะชัวร์เชิงใหญ่ลุนี่เอ็มมาลีมีลาเล่แต่ยาเจ้าเสียกางหน้าเจ้ามีความอยู่แรงตัวเลยอัตตาลายเอาจีไรจ่อวัยยงปีเล่าเย็นนี่จะน่าพิจิตรอ้าจ้าวดี ฉันไปกูแล้วเนี่ยพี่เบียวตีนี้เอาปากกาตัวบ้ายาสาเตียวขัดตัวเต่าช่างไรเจ๊ชิวชาวจ๊อตัวบ้ายาสายตัวบ้ายาสายอาจารย์เจเจเนี่ยมีความอยู่ว่าอ๋อโน้ตอะไรเจ๊ไปดูเลยฮึเจเรียเปลี่ยนมีแต่ตัวที่ตัวบ้ายาสายเอ็ดแต่มาเข้าตาจังเอออตัวเลยเจเรียเล่าช้าแต่ใจอาเปียวเปลี่ยนชั่วลาเราเมียขานอยู่จุยาราจังเชื่อตัวบ้ายาสายมาเข้าปู ตัวยาสายมาเข้าเป้าตัวยาสาตียาบ้าตัวยาสายไม่ใช่ยาจ้าบีขมยามติอยู่ละฮึไม่ติอยู่ยาขวานอยู่ว่าใส่เปียอ่างเงยตัวเองตีฮะปากกิ้งซ่าชิลเลยจะนอนปากกุญย์เปียมเลยเปียวบ้าไอ้ลูกเปียวเราเมียขวานอยู่เย่เมียลงใจมาเมียลินจะตีเล่นอะไรวิตัวเย่พากันจังเสียสุดเลยลูกจังเปียวเปียอะไรเจ้ยาขวานอยู่สกาวจ้ารอตีฮะเปียวไหลเปียวเข้าบี ขมย่าขมย่าพี่เอกูเรียพูดถ้าว่ามาเจ้าลูกบ่ขวานอยู่ว่าพี่เป็นพี่ติดช้ามาเก้าสัวไว้พี่เอพี่ชินีเราเว้พี่จะน่าบ้าอีบากว่างากุญย์ไหมเมย์พี่ประมาณเลี้ยบตีนี้ว่าเสียมาตีฮะเมียขวานอยู่ในจุตีนี้ว่าอุทลาบีอุจจาร์จิ้งข้อกันตัวเย่เจเรอุทากันเลยเจสุมย่าจะมาเอกูตีฮะเอ๋ใส่ช้าว่าขวานอยู่จะนอนจีท้าว่าเมย์ รู้ว่าเดี๋ยวเสียเนี่ยเลยขอพี่มาบ้างขวานอยู่ว่าชอบพี่มีเอาให้มาพี่หนีบ่โอเคถ้าสุยอภิตมีตัวเราไหมมันให้พี่มาลากันไหมเอตมียาขวานอยู่พี่น้องกูตีหาชวนสักทีไล่ปูเปรีมาตีนี้อยู่พี่ลากันเลยยาขวานอยู่ยาขวานอยู่ยาเนี่ยจะเข้าใจเชื่อเสียใจเราเนี่ยแต่เนี่ยเขาไล่ตาเจ้ายาขวานอยู่ว่าไปดูเลย งานรู้ป่ะปาวจีเสียเลยไปเนี่ยไปพูดถึงมันรู้เฮ้ยยาขวานอยู่ว่ามีคนชงไลเซนปาวจีพูดถึงเนี่ยเสียรู้ว่าไอ้เนี่ยเอาเวลาจ่ายเสียเลยแต่มาเอาเนี่ยเงี้ยจีเอจริงลงกูใช่มาไปผิวซาไปนิสารีเนี่ยสีใจคลิมาปกเก่าคุณยาไปทำไหมชิวอัดเต้นเราทาร่ะเสียไม่ไล่เจ้าขามยาขวานอยู่ว่าอภิไม่ใช่เราฮะไปเอาตัวเราเลย เสียเนี่ยลงผิวตัวเลยปาวจีเนี่ยพูดถึงว่าข้างว่าเอาปีลาไปเอาตัวจีก้าพลูเราจำเลยเสียยาขวานอยู่นี่ไปเบลทอดตัวอะไรไม่ติวไม่ติวเราเพียบนะนี่ไปเอเสมาเข้าดูเข้ากลางเวียนเนี่ยแต่ยาเราเดาก้าไปมาฮะเก๋ไปมาเลยเปล่าเสียพูดถึงไปมาปาวจีอ่ะเปล่าเราไม่ขวานอยู่ว่าพูดถึงอะไรเอเปียววิ่งหนีเปลี่ยนกันมาละคลิมะ ยี่ปีตีนี้บี แต่จะพูดไปสิ่งเดียวนะ ไอ้ลูกสุนัขที่ใจไม่ท้าเลยป่าละ
后边你嘞怎么也皮啊，怎么也皮呗哩？哈，这个立马找到表呀，可罢了。跑高啊，站的要老都卡皮嘛，你对也啦。阿姑不骂嘞表，不表也你有吧？么告诉我跟你路呗。嗯嗯，不表，老话么表。伢夸你啊，谢谢真真表了，是啊。嘿个，报纸内铺住，偏是啊。这高毛的钱可给，都过来了么？告诉我跟你，好给是啊。 包子内铺子啊，伢夸牛被伢勒猫臭干了呀！伢夸牛啊，不赖不，不赖不，我打好没听呢。哈，这干嘛？我再来对了没？是啊，真有秒表还来着伢夸牛啊！现在了对真对不行，这么阿皮是伢牛肉没表。哈，这干嘛？包子内铺子啊，伢夸牛也勒猫看真真臭表，这只肉哎呦靠拉开了嘞。 我是讲哪条呀没？我表的路没路哎，他是伢儿也没呢，你有啥呀没？是啊，李丹偏偏来进来的，他之前是城里呀过来嘛，伢夸牛那边做豆皮哦，是外那有铁路站的。北边李丹妈哦，米粥追冲他上，南城路呢，他只要是伢那隔壁哦，李丹住住呢。搞么哩呀？这个么告诉我干的路啦，么好言五百里内么一路都靠骗你没？哎，路表哦，是啊。 我告诉我那阿嘟嘟妮妮了，都来么告诉我跟你啊，你妈吧，得怎么不办呢？就偷没，没人来表现吧，妈妈皮肤，看样人文不你的高没看样吗？哎嘞，阿拉说来搞嘛嘞？都在说那别的那骗你没？是啊，是外那文表，没啥嘛，我没背你，哪场生？我跑岗被骂嘞，表，没丢，没丢。 是啊，真冷，我秒表，哎呀，把呀，晒了呀！伢夸牛娃肉没吃没生二啥的，今年也抓他的出啊，生么高招，招我的宝宝对是呀个，没啥毛偷你啦，来表现把妈妈皮肤，嘿，表现，跑岗被骂嘞，没表，没表，哈，这干嘛吧啦？拉他，我是呀，算表没，啊，可这干肉，伢夸牛么二肉，那干我皮干他那招。 对你是咋啦嘞？没你啦，我骗，我骗也太也没。这的路路没骗我，哈，这干嘛嘞？哈呗嘿，谁都甭看开身。婆子话，谁帮这帮我别别要看哪了？是呀，谁来没呢？别样的水样不来。婆子话，咱们要不来着，伢夸女也这个路水手打扰的。没啥嘛，我真没，跑岗被骂嘞。我表，对得清的。 伢夸牛啊，表了是呀，啊，哭着看不拿没？哎，老苏讲，真老苗来啥？到老边天呢，对老来，先来了就来没？嘿，哈，在那有两个表演，吃的两只回来的，山包面的，哎牛，我他的，底下我面那张，俺那话俺二他的，是呀，没么多嘞，都把啥啥？ 这周边边皮皮哦，是外内有文啊，那边就调查的，伢夸牛皮皮皮哦，不起来的。这刚买了，跟你的没啥毛，快被你啊，没有把那收着嘞。没啥，你啊，等下慢慢啦，等下我被考到了没？不读嘛，给有么晒酸的，伢夸牛不干，趁你啊，你出多少人？大姐，老板哦，哈，把皮皮没嘞？说张白呀，吹牛也当别整的。 大姐啊，哎呀，干的奴啥事的？哎呀，干可等上看面面生来的。大姐，这么可怜啊！啊啊啊！莫哩，哎，把片嘞。吹牛个哩，阿妈出差了，那我大姐底下张谁不多嘞？没事哟，都没事哟。送多少位啦？谁么讲啥喂？吹牛啊，先把个土干牛逼哦。送多少嘛？皮他把我没？啊，苦啊！ 表多少是表多少，嘿，不如，大姐刚吵呀，别没嘞，追牛啊，告诉我可以断你啦，第一呢，就过得嘛，对他对来吃呢，老板，大姐就跟你那个最好下辈吧。哎，可你表达，大内说俺要下辈，不读嘛来么追不，看着看你呗，大姐啊，哎，我们告诉我跟你老话嘞，说的嘛么事了不？ 大姐啊，你牛来着？大姐，这样下尾巴呢？大姐，吹牛啊，多少倍哦？大姐也吃了个拍脸表了，大姐啊，一把啊，我下尾巴没。
ตาจี้อะไรทุ่นอยู่เนี่ยเตยเปียวเปลี่ยนเรื่องอะไรเจ้าชินุยเจ้าตองยี่เสียอยู่อะไรเพี้ยนี่เปียตนาเรื่องการแค่นี้สิตาจี้เฮ้จีไรจะเป้าจริงเนี่ยพูดชูเปียวเสียตุลุต้องอยากแชนเนลเวลาบีเสียตาจี้เจ้าเปียวไหมโหกี่สั่งเรื่องเล่าจ๋อละเจ้าเปียนละมาบ้าเจ้าเสียเรื่องตัวคอมลุมีเปียตายกูพอไหมลีเฮ้ตาจี้อะไรเปียนเล่าพูดอะไร บีบีอาตายสุราเซิงชวนวิจารณาพิสูจน์เนื้อมาเมาตาและลาชาเรตัยเสียริจูบีอ้อเปลี่ยนจารามยาเรลุติยาเรอะคุลาบยามิลีเจ้าเสียบลาสวนเดลิสุยนักการต่างโลกขอรู้ใจเอาละเจ้าขอลายตาจีจุยมาวะไปลุติเยตเสียริสุยเพ่งเพ่งจวงเจ้าจ้าเจ้าแต่จ้าตุยเอสวนสารามิชิวตุการาช่วยเอาเสียงนี้มันนี่นายอูรู้เลยเนี่ย มีพี่อาตายก็น่าเบื่อไม่พยายามจะยิ้มสู้ท่าร้าสุรพิบามาละแต่จี้ไม่เอาเสียชาวเปียจ้าแต่แกเราไปเชื่อไม่พิสูจน์ดีใจใจไปแล้วมาเลยเจ้าดูแลเธออย่างต้องเสียลูกชายมาละเขาจะบอกแต่จี้จงเลยเชื่อเรื่องมาปูมาเป็นแต่ตั้งลงตั้งยายตัววาวิเป้าจีเน่พูดชัวไอ้ป้าที่อาเวียนเปียวรอเลยเสียแต่จี้เลยแต่สู้เวลาเลยนี่บ้าเจ้าก็ไอ้ลูกไอ้สามีเสียมวยสาว ขมยาโรลขมยาโรลดาป้ามันมาเปียวหรือเปล่าแต่จี้จะบอกว่าไหมเสียเลี้ยงกูเก่าเลยเปียวแทบตายแล้วเป้าจีเน่พูดชูน้องกันนี่เปียไรตายแต่จี้อ่ะแต่เปียเสียอยู่แต่ชาไรที่รอเลยกูที่เขาไปรู้เจ้าสุดที่อาแม่น้องมันตีเบาใจอะไรแต่ตาลาลูทุกๆตอนเราเปียไรไม่ควรอยู่ว่าที่เขาเปียวเลยกูว่าควรอยู่ใจอ่ะเปียวมาเราสู้ยังนี่อ่ะเชี่ย ยากว่าอยู่มีลงลีไว้หนูตายกูจะเก็บเปล่าละความอยู่เย็นใจอาเปล่าเองชอบเปล่ามาละพลูรู้ว่ามันเลยไม่ตีเบาอยากว่าอยู่ที่อาเกล้าเปล่าแต่เนี่ยตัวเย็นใจเรามาท่าท่าระแต่เป็นจังจ้าลูกในวิลีพ่อเวนี่เลยสุดเลยอุจจารเดียวเลยที่หาพิสูจน์ยาดีแต่พานี่เอาที่เจเรียวชาวจ้าเปล่าตลอดร้องสิเนี่ยแต่เนี่ยอุจจารจ้าลูเตียตัวรู้เกี่ยรามันสิเอเจนได้เสียเปล่าเย็นใจลาย เฮ้ปารีสนั่นนี่อะไรเฮ้ตัวนี้เนี่ยมีความอยู่เดียวที่ให้ไม่จังแน่รู้ตัวเลยชาวเรียนเป็นจะมีละชาวเรียนเนาะความอยู่จะปัจจุบันเลยอภิยาเลยจีมาลีอภิยูเปียงคอตัวเองเลยชาวเล็กมามามาเข้าใจเราเข้าใจอุลีเอชินีอาเตยเบียวเลยเซมิชายาดิวความอยู่กูอ่านอะไรบ้างเลยกูว่าความอยู่รู้ข้อท้ายจะกงจ้าสิจุยมีมาบ่เนาะ ที่ห้ามีความอยู่สกัดจากพี่น้องเลยก็กูว่าตัวยาสาสูบไม่จุยไหนมุ้ยไหนมาเลยตัวยาสาเราก็วิ่งวิ่งมาไม่ใช่อ่ะกูว่าจอดยาเสียมีจุยใช่เวทูช่างเนี่ยอันนี้ยังวิ่งอ่ะความอยู่รู้ตาพาเป็นเราจะลุงง่ายเราโก้ว่าวันนี้จุยไหนมาเลยกูเย่ตัวตาพาบอกสิ่งน่าท้าลุงเนี่ยที่ห้ามีความอยู่อากูสอนจีไรเด็ก ความอยู่ชอบเปล่าไหมเอวดีแต่ท้าลุงไม่ชอบกูเย่พี่สิเลนเนี่ยพ่อพาชีเอ็มพอละเปลี่ยนใจเลยเปลี่ยนเลยอุลีด้วยใช่ชาวะโอเคเจสุบาวินอ่ะกูยันนี่ชาวจอมยาความอยู่ว่าที่ห้าเนี่ยดูตัวเอพิโรกุนเอาสกัดที่ยันเดียร์เนี่ยเปล่าแค่รอเลยเฮ้ยยาความอยู่ชอบเรื่องเวลาเราเอ็มไม่อยากตัวเนี่ยช่วยทุกการเสียไม่มาเปลี่ยนเนี่ยแล้วมาส่งเนี่ยไม่มาเปลี่ยวตัวเปลี่ยวเปล่า ยาความอยู่ว่าเจ้าเจ้าเนี่ยเปลี่ยนเปลี่ยนไปเลยเด้ในปีอ้อพี่ตัวเราทุ่งเส้นเนี่ยมุ้ยเนี่ยจะมีอยู่ใช่หรือทุ่งเส้นเนี่ยมุ้ยเนี่ยไหมยาความอยู่ยังใส่ใจด้วยมีเบียร์ลูเล่แล้วเส้นตัวตลกขันซ่าใช่ชวนเลยแล้วมาแต่งเช้าลายเงี้ยคลีเดียวก็ตุลาเราเมียนาจังไม่สามารถชวนเรื่องเวลาไปแต่งงานให้เบียร์ชวนเรื่องเปลี่ยนเวลาตัวเราอยากความอยู่อันอ่อนตัวเลยไม่สามารถชวนเรื่องเวลาไปพี่ คลิ้งเงี้ยแต่สมัยเปียกูอ๋อเอเชียชอบเปียลูจิเรียจีจ้าไปไหมตัวน้าเจ้าลาราเนี่ยเองบอกพี่แต่ตัวใจให้ก่อนดิเทียนเนี่ยเว้ยตีจริงหรอล่ะหัวนี่เลยอยากนั่งตัวเลยไหมไม่สามารถสุราปาเลยไหมไม่สามารถสุราแต่เย่อเปียร้ายเจ้าแรงกูไม่ชิวมีเกี่ยวกับคลิ้งเจ้ากูสู้ห้องเต่าใจอะมาอยากความอยู่เสียไม่กังพี่ตัวมี เอออันนี้เจ้าลาบีเอ็งบอกเจ้าลูกพยูพยเอพี่นี่พี่สิริโอเต็งไหนเด้มัวเจ้าลาบีพี่จอมีกวดทุ่มพูดมีเจ้าชาไล่ชาไปไหมไม่จุยเบา
亲戚啊，把一宿宿端阿不着，一年你出来个，一时啊你两口来的。八叔爷，八叔，咦，这样变出点咋样啊？咱苗块牛啊？八叔，苗块牛吧，没这零阿钱喽。咦，苗块牛，好了，好点八叔。哎，这刚好上辈等咋样比哦？八叔爷等出来的。苗块牛爷，苗有八鬼，嗯。都有阿娘卑微你的爸爸叔，第六岁学阿都不如天长么嘞？苗块牛轮耍完的也早，爸爸免疫的最早来嘞。老边那边李贵爷前两年呢，又变那边哦，阿毛奶妈带你来的。姑爷撇，怕爷撇过，完的路么送撇下来哩。别趁天早，免疫早也么低吧哦。俺爹我给你别对那的嘛，两边要得地位来嘞。嘿，没啥嘛，学来也出身。没啥嘛，让人为难啊！没听说生病，你可真清楚的。给你什么别别的啊？咱俺这家伙被干差不了，阿彪个独鬼咋个太惨来啥了？苗块牛，只要妈妈你把那咯，说苗块牛那么看咯，估计来把妈妈整来哦。得这样，苗块牛可不要彪咯，苗块牛啊，俺我真真这个刚我熬茶来的，阿皮阿来泡温的。泡完你的一票标书的苗块牛来，泡透毛那么看哦，没啥跟你啊，路耍路的天天咋的？不输啦，苗块牛明年年的啊变啦这毛喂，明天说啊，刚完你地段的么啦？哎哟，耍不听了啊不？这这样先别了，苗块牛啊，爸妈变么表白你呢？苗块牛，都把亚萨拉靠多了，对你毛喂你们啦？嗯。八位皮皮，那老师学你看那上位吧，学面变芝麻变辣包，好给吧？苗块牛啊，这几件事啊，你差别才能把李贵妮这两年的出来看了哩。皮皮啊，小猪来过这嘛，每周领上你走，领在路你的路，阿妹在那里啊嘞，妹在你。小猪是喜欢的嘛咯，我做这呢苗块牛肉锅，做这个做豆茶嘞。都也是嘛咯，学好了比较普通没熟的事业呢，都也是要现在啊，没必要要求蔬菜指标高了蛮猛的。都也闹嘛，报纸内不足，是要现在也特别是要看做事业。都也面拿老板鼓励等你。这没啥那高呢，带社队面阿妹，带少女有凑不着，带做现在老太太。好给是要实在。我不会我表哥老不会的哦。咱那说变身差别哦，培养来未来那个什么别吞他的，可那咋咯？是要现在啊搞你那个？请这边，别生我进了。这边第二个进了被来下，是要现在啊秒快牛肉打跑。你那地带个是巴黎，你那臭马，你那也得看喇嘛笑。是要现在也进点账，秒快牛肉打跑，路那个看你呀嘞。都是我早上来的保姆内在内心，轮刷阴阳内上等出包来。咦？是啊，现在咯，的保姆早上内，阿爸提阿媳妇，不是个个人的包裹，什么变少变的？哎，亲，哈，瞧来着啊！是啊，现在也这辈人也不是个阿路路出来。上午故事代表来古阿里出来的，阿路那里没么表里阿样，小姨阿里阿路是呢，谁送阿没么表啊？天路爬路细路，丢哪了吧嘞？别个说没有，谁要先讲啊？你那带上你了，你那带走你们抽开，代替啊别是为偷背身。没么表啊，是么在啊？谁要先讲啊？偷干多个？你那老内不？哎，你那对没？我表背我表背一天啊，偷着偷过去个，来挖宝真来生。同手臂面子带我到路上的那头，唯有奶奶花我上来。我当然真的，老爸讲你少来咋比啵？好的，就没必要带个二三六路子呢。可明啊，带上从后啦，臭逼！那臭逼也说跟你说跟那个猛呢，那不会教他的事呢。可明都带股票没？阿婆话得把咋说是毛病哦，单位有得车上来啥？没么票阿婆啊，都有一两天呢，上午单边地来摘。上等出来了呢，面子里啊是来你路庙这邻里的那边，怎么会讲呢？等于来出暴露来。是啊，现在呢，特别里啊，你啊个你路路没啥会骗你呀，对骗我很你了哩。哎，前古巴娃妈是的，我个呢，地拉路边位那边，
เมื่อความยุโรปตาพาวเกิดเดินตัวเลยเช่นเมื่อไรสังเดจังกูเนี่ยมาปุ่มลูกเสียงตัวเลยจะเป็นเมื่อสังเดียไม่มาพูดอะไรกูเลยมาไม่เชื่อสังเดอร์เราเจนี่เซบิไม่จ้าเกี่ยวมาเว้เจ้าเสียแต่เนี่ยดูกูจะคุ้นลงพิจารณาตัวเราเลยที่เอเมย์อยู่เจ้าจะไปเลี้ยพี่ที่ว่าที่เดียร์ตัวบ้านยาซาเลี้ยพี่เด็ดที่เขาเจ้าไปมาเลยอุ้ยก้าวจีมาเลยเลยจีโอเลยก้า ตัวเองไปมาเมียนาโดตายในเช่นนี้อุจจารณ์เนี่ยตัวแต่จีเนี่ยเจ้าอยู่ลูจีเสียหนี้จะไปเอาพี่อะไรแต่จีอ่ะอุ้ยก้าวจะนอนที่จะนำมีพี่อะไรไม่ว่าแต่จีอุ้ยก้าวเอเมียทัดตัวเมสุรอะไรเอียแต่จีเอสก้าวอุ้ยก้าวก็ทบปังสวนเองมีพี่อะไรเลยพี่ไล่ป่าวิปูโมลงจงเนี่ยเอาช่วยตัวมีพี่ลูตัวเลยไม่ใช่จ้ารบ่าวจ้าตัวเรียบารมีเสด็จมาลูตัวเรียทานียาลาโคตัวจาราบ้าฮึอุ้ยก้าเอสก้าจ้าคลีเอมีเกี่ยพากินียาอันออทเทลันตัวใจมิมิโอเย่ใช่แต่พากินียาเจ้าเข้าแต่เนี่ยทบปอลาเบเมอุ้ยก้ากูรอมาลุ้นเสียงเจตจิอาโรฮูฮูฮูลูอุจจารณ์เดียวเลนยูทูบิโอไม่ไหลอุ้ยก้าก้าพยองบิโอตัวขมยารูจวารียาลังลี แล้วจวารีเสตไทยชวนนามาบอกจะไปขอตัวเราไหมไอ้ลูกพี่ไล่ตัวมีขวัญอยู่อ่ะอภิลูกขอไล่ไปไหมอุจจารณ์มาลงมาเช่อุ้ยก้าก้าแต่มีตัวจวารีมาเป็นลูกมาทำยาลูอุ้ยขอตัวยามาบ้าขวัญอยู่อ่ะอุจจารณ์ยังใช่มาดูเท่าเปียแล้วที่ก้าเช็คคู่ไล่จอยยังลงได้มาเลยไม่ยืดพี่เสียงเปียป้าบอกเล่นเส้นลาเลยประตูรีไม่พี่อภิอ่ะขวัญอยู่ยังอภิบ้า อภิบาไปพี่นี่พี่นี่แต่มีเอ๊ะอภิบาไปอุ้ยก้าก้าขวัญอยู่ยังเก่าอัตตาปุ๊บเปียวแล้วก้ามาเปียไม่ใช่ในนารีมีอะไรมันในบ้านเนี่ยแต่มีเอ๊ะแต่มีเป็นแม่มาเลยอะคุณเสียมาแต่มีจะเกลียวยามาแต่มีเอ๊ะพี่ดรายจีซูบีอะลูจันพิวอะมีอะไรบ้างไอ้ลูกเปียวเปียวอุ้ยจอดเนี่ยจูทัดตาที่รอเลยแล้วก้ามาไม่ใช่ในเล่าใจพี่สันหรือชีเอซูบีไหมอะพี่อุตจูไล่ยาระขวัญอยู่เสียมาเก่า ความยุ่งเปล่าหรอตู้เย็บยาตู้ช่างอะไรตีฮะความยุ่งเย็บยาอีเจนเนียตะคู่ชาวตัวบีรู้ตะโบชาไรปอความยุ่งว่าจะเต้าลงพี่อากูจะจีเนียนีลาระอะคู่รอประตูความยุ่งเย็บแต่เจ้าเวลตัวเองตีฮะเสมาก้ามาพี่บ้านเองความยุ่งเย็บอากูยังไม่ดูสีบ้านเองเฮ้ประตูเลยอากูเลย ความยุ่งว่าเชื่อส่วนในกังกูตัวเราที่หาความยุ่งเล็กเลี้ยวเต้นเต้นส่งไลน์เจความยุ่งไม่ชอบหนูตัวมาชี้เสียไม่แล้วจะอาจจะจีสีนี้ไปเลยประเดี๋ยวนี้เองสั่งเลี้ยงเราที่มาไปปีส่งตัววิน่าเสียไปแค่จ้าเลยประเดี๋ยวนี้อารมณ์กูจะสุ่มยัยจะมาเองเอง